ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้า จุตนจุองค์ กุวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย แล้วก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะปิ้นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธา ตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย เวลายามบ่ายยามแลงตะวันบ่ายจ่ายมา ก็ปิ้นเวลาอยู่ 15 นาฬิกา หรือว่าบ่าย 3 โมงนี่ก็มาฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งวันนี้ปิ้นวันจันทร์ ปิ้นวันจันทร์ตี้ 20 ปอดีเนาะ วันนี้ของเดือนมกราคม พุทธศักราช 2568 ก็มาปบมาปะปิ้นภาระโอกาสของตุ๊ลุง ดำเนินรายการ ก็โดยตุ๊ลุงชัยวัฒน์ นาคเสโน ก็ได้มานั่งอู้นั่งจ๋าเวลายามบ่าย บ่ายค่อยไปอย่างอี้เนาะ รายการนี้ก็มีครูบาอาจารย์มาจัดตั้งแต่จันทร์ ก๋าน พุธ พฤหัส ศุกร์นะ มีอยู่ตึกวันศุกร์เนอะ วันเสาร์วันอาทิตย์นี่ก็จะปิ้นรายการอื่นไป ภาระหน้าตี้ของครูบาอาจารย์ก็ปิ้นวัน ปิ้นวัน ปิ้นวันไป ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอาสิ่งอันนั้นหน่อย อันนี้หน่อย เก่าพ่องใหม่พ่อง สูนอะสูนอัน เอามาเล่าสู่จู้กั๋นฟังเนาะ แก้ง่อมแก้เหงากั๋นไป เพราะว่าช่วงเมื่อแลงอี้นี่คนเปิ้นก็บ่ลำใค่อยู่บ้านกั๋นหลาย ฟังกั๋นก็บ่นักบ่หลายกั๋นสักเต้าใดเนาะ ก็ไปต๋ามภาระหน้าตี้เฮาเนาะ เฮาหน้าตี้ไปเซาะว่าหากิ๋น เซาะเบ้หาเงินหากิ๋น ต๋อนก๋างวีก๋างวันหากิ๋นเจ๊ากิ๋นค่ำไปอี้น่ะเนาะ ก็ยะสัมมาอาชีโว แต่ก็บางคนก็ไปฮับจ้าง แต่บางคนก็ไปทำธุรกิจส่วนโตเอกอะ แต่บางคนก็นั่งรถสองแจ้น รถสองแจ้นนี่ปิ้นจะใด คือเปิ้นจะเอาไม้ก่ายก่ายโฮ้รถเปิ้น แล้วตังบนนี่ปิ้นป้อจาย ตังลุ่มนี่ปิ้นแม่ญิง เปิ้นก็จะไปเหมาก้าเก็บบ่าลำไยก้า จังก้าเอี้ยนะ ปอค่ำปอมืดเปิ้นก็ปิ๊กเข้าบ้านเข้าจ้องนะ อันนี้เปิ้นเป๋นคนทำงานแต๊นะ ลุกมาเจ๊า ข้าวตึงนึ่งนะ ไปซื้อเอาตังหน้าปู้น ข้าวสุกปะเลอะ มันเป๋นอย่างอั้นไปเนาะ ศรัทธา เวลามันเร่งรัดไป เอา ก่อนอื่นตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนสถานีวิทยุตี้เปิ้นเจ้าของสถานีมีน้ำจิตน้ำใจ๋งดงาม นำเอารายการครูบาอาจารย์ไปออกในสถานีของเปิ้น แล้วก็เสริมสัญญาณไปหลายตี้เนาะ ตุ๊ลุงเปิดมาปุ๊บก็เสริมสัญญาณไปตี้วัดปากตางเจริญนะ วัดปากตางเจริญปิ้นหัวจ่าย เปิ้นก็จ่ายไปต๋ามสถานีต่างๆ เมื่อแลงอี้บ่ายอี้ก็จะมีสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เนาะ FM 100.25 เมกะเฮิรตซ์เนอ อันนี้ก็ครอบคลุมสามอำเภอ แม่อาย ไชยปราการ ฝาง ก็ฟังกันไป แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็ครอบคลุมกันในองคโลกในเมืองนี่ พดพระหลายด้อยนางแก้วหลายด้อยขุนตาลปู้นนะ แมะไปตังปู้นเนาะ เจียงดาว ก็ฟังกันไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่อยู่วัดบุปผารามแม่แจ่มปู้นเนอะนี่นะ อำเภอแม่แจ่มปู้นนะ FM 106.25 เมกะเฮิรตซ์เนอะ แล้วก็บ้านทุ่งเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอนี่ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเนอะ ของป้อดม พุทธวงศ์เนาะ แล้วก็พี่น้องตังเขลางนครนะ เมืองรถม้า ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเนอะ FM 106.50 เมกะเฮิรตซ์เนอะ อันนี้เป๋นรายนามของสถานีวิทยุคลื่นบุญต่างๆ เนอะ ถ้ามีเปิ้นเฮาก็บ่ได้ฟังออก ตุ๊เจ้าพานายครูบาอาจารย์ ปอจะอู้ดีปานใดก็ต๋าม มาตึงพดผิวตึกห้องสี่เหลี่ยมเนี่ยเนอะ อันนี้เนื่องจากว่าเปิ้นได้เกาะกล้องสัญญาณไป ก็ไปหลายตี้นะ หลายอำเภอ แล้วก็เป๋นบุญหูของหมู่เฮาตังหลายตี้ได้ฟังได้ยินเนาะ แต่ปิดตี้น่าเสียดายตี้บางสถานีนี่เปิ้นบ่ต่อสัญญาณ เปิ้นก็ตัดออกไปเหีย โอ้ เสียดาย ก็บ่เป๋นหยังนะ ฟังไปตางออนไลน์ก็ได้เนาะ ฟังตางโทรศัพท์ก้าอี้นะ ก๋านฟังนี่ได้หลายตางเนาะ เฮาจะฟังย้อนยุคก็ได้นะ ย้อนยุค ย้อนหลัง จะฟังย้อนหลังก็ได้ แต่ฟังก่อนหน้านี่บ่ได้ ก็ฟังปัจจุบันนี่กะ เดี๋ยวนี้นะ อันนี้ก็เป๋นรายการสด ถ้าเบิดไผบ่ได้ฟัง ฟังรายการแห้ง ก็คือหมายความว่า ตางวัดฝายหินนี่เปิ้นจะอันบันทึกไว้ก็ให้เนาะ เฮาก็ฟังกันได้ตอนย้อนหลังได้นะ ศรัทธาญาติโยมตังหลาย โอ้ วันนี้ก็แดดก็แจ้งดีเนอะ เอ๊ะ เปิ้นยังว่า 28 29 30 จะมีฝน มันไปมีหื้อเมื่อใดเนาะ กรมอุตุว่า ก็จะมีภาคอื่นจ้ะเนาะ นะ แต่บ่าเดี๋ยวนี้ความหนาว เจ้านี่หนาวเฮ็ดมาเด้อ เนี่ย สีหนาวเลยตึงวันนะ เจ้านี่นะ ได้ใส่ถุงน่องด้วย ก็ระวังระบบความหนาว สำหรับอากาศ อากาศตังเมืองนอกนี่แห้งแล้ง เปิ้นว่านะ ไฟไหม้ไต่ลามก้า บางเต๋อบางทีก็มีหิมะตกอี้นะ เนี่ย มันภาคแต่ละภาคนี่มันจะบ่เหมือนกันเนาะ อย่างตังเฮา อย่างเฮามากึ๊ดผ่อ ก๋านปลูกก๋านฝังนี่ก็ต๋ามตัวนี้ ก๋านปลูกก๋านฝังผลหมากรากไม้ แต่ตังเฮาเนี่ยปลูกถั่วเลนนี่ยังบ่เหมาะเต้าปลูกถั่วเลนตังเมืองจันทน์มันก็แอ่เนาะ แต่ตังเฮานี่ก็เปิ้นปลูกตังลำไย ลิ้นจี่ลำไยก็มีโทไปหมดนี่นะเนาะ เฉพาะถิ่น เฉพาะถิ่น คนเฮาก็เหมือนกันเนี่ย ศรัทธาญาติโยม อยู่เฉพาะถิ่นเหมือนกันเนอะ ตางภาคเหนือล้านนาเฮานี่ก็อู้ภาษาชนเผ่าเนาะ อย่างอู้เมืองนี่เป๋นหลักอะนะ ภาษาเมืองนี่นะ แล้วก็ภาษาไตยอง ไตลื้อ แล้วก็มีหลายภาษาดู แล้วหมู่บ้านซ้ำเติมนะ หมู่บ้านนี้ โอ้ หมู่บ้านนี้เป๋นยองตึงหมู่บ้านหอยอะ แต่จะมีปะปาย เพราะว่าเปิ้นมาเป๋นป้ายเป๋นเขยอี้นะ แล้วไปได้หมู่บ้าน โอ้ อันนี้อู้เมืองตึงหมดอะ ตึงบ้านเนี่ย มันยังมาตอมกันอะไร มันมีเป๋นหมู่เป๋นหมู่นะ หมู่บ้าน แต่ก็บ่เป๋นหยังเนาะ คือล้านนา เมืองเหนือล้านเฮาเหมือนกัน กิจกรรมก๋านกิ๋นก๋านตานนี่ก็จะเหมือนกั๋นไป ลุกมาเมื่อเจ๊านึ่งข้าวป่อไฟ เปิ้นมากุมข้าวก็ใส่บาตรหยาดปกไปต๋ามประตูโฮ่ อันนี้ก็คือก๋านทำบุญกิจกรรม บุญมาจูถึงประตูบ้าน เฮาก็ใส่บาตรไป ใส่ข้าวปั้นกล้วยหน่วย อันนี้เปิ้นจิจ๋ำกะ ถ้ามีหยังก็เอาปลากับกานี่ เอาสตางค์ใส่ให้ 20 นึงก็ได้ เอาไปซื้อเอานั่น อันนี้เด้อ ก่อนจะมีแล้ว ก่อนนี้เหรียญ 5 เหรียญ 10 น่ะ สมัยตุ๊ลุงไปบิณฑบาตใหม่ๆ เปิ้นก็กันว่ามันต้อมเต้นไหนก็สตางค์ใส่ 2 บาท 5 บาทก่อนเหรียญ 5 มีเนาะ เหรียญ 5 ก่อนนี่เปิ้นก็เป็นเหรียญ 5 ใหญ่ได้เก้าเหลี่ยมนะ แล้วก็ตัวเหรียญ 10 ก็ เดี๋ยวก็ใบ 20 แต่ประเดี๋ยวนี้ก็มีนะ เปิ้นไปบิณฑบาตเนี่ย ถ้าเป็นชุมชน เปิ้นก็ใส่ปัจจัย ศรัทธานะ ใส่บาตรปัจจัยก็มี ก็บางเตื้อบางทีนี่ พระเณรนี่เปิ้นเฮนหนังสือเนาะ ว่าใส่บาตร ใส่บาตรสตางค์นี่เป๋นบาปก็บ่เป๋นนะเนาะ เปิ้นเอาไปใจ๊ประโยชน์ การเอาไปขึ้นรถนี่เปิ้นก็บ่ใจ้ว่าฟรีนี่ ก็ออกค่าโดยสาร ฉะนั้นก็ใส่ไปเต๊อะเนาะ ใส่ไปเต้าแต่ได้ มันมีของกิ๋นนี่ เอาอันนี้ใส่ไปนะ ไปซื้อเอานั่นเองเนาะ เนี่ยก็แล้วแต่ เอาละเนาะ ศรัทธาญาติโยมตังหลาย วันนี้มาปะกั๋นก็ตุ๊ลุงจะนำเสนอ ตั้งคติธรรมเล็กๆ น้อยๆ ของหนังสือเนาะ ของตุ๊อุ้ยนะ คติธรรมคำสอนใจที่ระลึกในงานครบรอบ 90 ปี โทษหลายปี ปี 63 อะดู ปี 63 นั่นน่ะ ตุ๊อุ้ยนะ หลวงปู่บุญปัน ปุญญธัมโม วัดแม่โป่ง ตำบลแม่โป่ง ดอยสะเก็ดปู้นนะ เปิ้นเป๋นคติธรรม ตั้งแต่เปิ้นอายุ 90 ปี๋แล้ว เดี๋ยวนี้ตะฮือแล้วเนาะ 96 97 แล้วก้า ว่าไปตี้วัดแม่ฮ่องไคร้ก็หันหลวงปู่โด ตุ๊อุ้ยโด เปิ้นทำมาก้าเนาะ อันนี้เปิ้นเป๋นคติธรรมวันเกิดเมื่อเปิ้นอายุ 90 ปี๋ เวลาเนาะ อู้เถิงเรื่องเวลาก่อน เวลาเป๋นสิ่งเดียวในโลกตี้ทุกคนทุกคนจะต้องได้ฮับเสมอกั๋นหมด บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบกั๋นเลย เวลานี่นะ คนรวยก็เต้าเดียวกับคนตุ๊กข์ แน่ คนตุ๊กข์ก็เต้าเดียวกับคนรวย แล้วแต่เฮาจะใจ๊เวลา เฮาจะใจ๊เวลาหื้อเป๋นประโยชน์จะได้อี้นะ บางทีนี่เปิ้นใจ๊เวลาเป๋น เปิ้นว่าใจ๊เวลาเป๋นมีค่าอี้นะ ลุกมาเจ๊านี่ เปิ้นออกไปแล้วโด แตกตื่นมืนต๋า ปืดผ้าออกโหยอะ ก็ไปเยียะก๋านปู้นแล้วเนี่ย เยียะก๋านปู้นมาได้ฮอมแล้ว ก่อนจะกิ๋นข้าวงายนี่ เปิ้นได้ก๋านมาฮอมแล้วโด กิ๋นข้าวงายแล้วเปิ้นไปแถม แต่บางคนยังลุกจากตี้นอนได้ เอ้ย มันความรวยมันเต้ากั๋นน่ะ มันคักมันหมั่นเต้ากั๋นน่ะเนาะ ซึ่งเวลานี่เป๋นสิ่งเดียวเท่านั้นน่ะ ตี้จะเป๋นตี้ว่าคนเฮาจะใจ๊เวลาเป๋นประโยชน์ ใจ๊เวลาเป๋นประโยชน์ก้าอี้นะ เฮาจะไปเยียะก๋านทำงานประจ๋ำก็ดีเนี่ย ก่อนตี้เฮาไปทำงาน เฮาเยียะก๋านตั๋วเองหื้อก่อนนี่นะ เวลามันจะเต้ากั๋นหมด บ่ว่าเสียเปรียบ ได้เปรียบเสียเปรียบใผเลย เต้าเดียวกั๋น แม้แต่ว่าคน แต่เฮาจะคน แล้วแต่คนเฮาจะใจ๊นะ จะใจ๊เวลาแต่ละวินาที แต่อย่างมีค่าเนาะ แล้วก็อย่างคุ้มค่ากั๋น นี่แหละคือเป๋นเรื่องตี้น่าคิด เนี่ย มันตุ๊กข์มันรวยมันเต้ากั๋น เพราะว่าคนเฮามันคักมันหมั่นบ่เต้ากั๋นนี่นะ เปิ้นไปก๋านมาได้ฮอมนึ่งแล้ว กั๋นเดียวกั๋นไปฟ้าวลุกเต๊อะ มันหนาวอยู่อะ เนี่ย อ้างฮ้อนอ้างหนาว หล้ามาก็มันฮ้อนอยู่อะ เอ้ยนะ โอ้ ขวายไปเลย แลงปุ๊บก็ไปบ่ะ แลงก็บ่สักกำ วันนั้นได้ก๋านซักฮอม เอ้ยนะ อันนี้อู้เถิงแล้วว่าก๋านคัก แล้วก็เรื่องเวลาเนี่ย แล้วเปิ้นก็ว่าหวังเป๋นอย่างยิ่งว่าเนื้อหา อันนี้เป๋นอู้เรื่องอันนี้ เปิ้นของเฮา นี่ เปิ้นของเฮาเป๋นใผ ทั้งโลก เปิ้นว่าตึงโลกเนี่ยเป๋นเปิ้นเดียวกั๋นหมดนะ ศรัทธาญาติโยม เป๋นเปิ้นจะใด พระพุทธเจ้าเปิ้นทรงสั่งสอนว่า สรรพสัตว์ล้วนเป๋นเปิ้นร่วมทุกข์ นี่ ร่วมทุกข์เกิดแก่เจ็บต๋ายของเฮาทั้งนั้นนะ บ่ว่าจะเป๋นต่างถิ่นต่างแดนต่างประเทศต่างไหนก็ต๋าม ก็คนเฮาเกิดมามีจิตใจ๋เหมือนกั๋น แล้วก็มีแขนมีขาเหมือนกั๋นเนี่ย ไผมีสี่ขาดู มีเหมือนกั๋นหมด แต่ว่าภาษาบ่ได้ วัฒนธรรมประเพณีมันแตกต่างกั๋นไป บ่ว่าจะเป๋นความคิดกำสังกานี่แตกต่างกั๋น แต่ทุกท่านนี่เป๋นเปื้อนร่วมตุ๊กข์เกิดแก่เจ็บต๋ายของเฮา เฮาจึงควรคิดนะ แต่ในทางที่ดีงามนะ คือเป๋นเปื้อนร่วมโลกของเฮาทั้งนั้นนะ เฮาไปหันเปิ้นนะ ศรัทธา ลองไปหันเปิ้นตางต่างประเทศอะ แผ่นดินไหวตี้ประเทศทิเบตกาเนี่ย ตางปู้นอะ ตางต่างประเทศ ปุโธ ทำหื้อคนเฮาเนี่ยล้มหายต๋ายจากกั๋นไปจะหลายเน่อ อันนี้ก็คือเปิ้นมีชีวิตจิตใจ๋อย่างเฮานี่แหละนะ เปิ้นตกตุ๊กข์ได้ยากเนี่ย เฮาไปหันเปิ้นก็สงสารอินดู แผ่นดินไหวนี่มันสั่นสะเทือนหมดอะนะ ผ่อหนตางเนี่ยนะ ศรัทธา หนตางลาดยางแตกแหลงไปนะว่า ย่านมันจะมาตางหนตางจ้ะ แตกแหลงไปยาวไปแหลมก่อนหันตางเจียงฮายนี่กำเนาะ แผ่นดินแตกแยกเนี่ย มันแผ่นดินไหวแล้วก็มาแตกหยังตางอัน ตางหนตางตี้เปิ้นลาดยางมันด้อยนะ อีดู สมัยแต่ก่อนตุ๊ลุงเป๋นละอ่อน อันแผ่นดินไหวเปิ้นจะไหวหนักโต เปิ้นไหวมาขยึกขยึกกั๋นเนี่ย เริ่มก่อนนี่สึนามิว่ามีกั๋นเนาะ เดี๋ยวนี้กั๋นไหวก็แปลว่าสึนามิมีอะเนี่ย เปิ้นก็ว่าคนเฒ่าเนาะ คันแผ่นดินไหวนี่ ป๋าโหลงมันฟื้นคิงอยู่ ป๋าโหลงนี่มันจะโหลงขนาดไหนวะ เปิ้นว่ามันอยู่ปื้นดินปู้นนี่นะ มันฟื้นคิงเนี่ยเติงวะ เนี่ย แล้วก็ขุดน้ำบ่อนะ เลิกเลิกนะ เปิ้นอยู่ลุ่มปู้นนะ แหงนผอยนะ หันดาวเลยวะ เนี่ย หันดาวเมืองฟ้าเลยวะ อันนี้เปิ้นเรียกว่าแผ่นดินไหว บ้านเฮาเมืองเฮานี่อยู่ม่วนกิ๋นหวาน ไปกิ๋นไปตานตี้หั้นตี้นี่ก็ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมตังหลาย ไปผ่อตังเมืองนอก ตี้ประเทศอเมริกาปู้น สหรัฐปู้นนะ ตี้ไหนก็นครลอสแอนเจลิสอีกอะฮะ ไฟไหม้ โอ้ย เปิ้นก็ฮบกับไฟขนาดเนาะ เอาบ้านคนรวยทั้งหมดน่ะ ศรัทธาญาติโยมตังหลาย เป๋นตึกเป๋นลาน เป๋นคฤหาสน์กะเอ๊ะน่ะ บ้านคนรวย ไปมีอยู่ในกองเพลิงหมดน่ะ คนรวยคนตุ๊กข์ ตุ๊กข์เหมือนกั๋นหมดละครับนี่ น้ำหัวเปงเดียวกั๋นหมดน่ะ เป๋นเยิมอินดูเด้อ เนี่ย เปิ้นโลมตุ๊กข์โลมเกิดแก่เจ็บต๋ายเฮานี่ เฮาหันเปิ้นตกตุ๊กข์ได้ยากก็เป๋นเยิมอินดูเปิ้นนะ ศรัทธา ไปซ้ำเติมเปิ้นเน่อ เอ๊ะ อันนี้มันเป๋นกรรมจะหาเนาะ จะเป๋นกรรมโดยเหตุใด เปิ้นจะเล่าเรื่องกรรมแหมกำนะ ชั่วโมงตี้สองก่อน เนี่ย เฮาผ่อปู้นเนาะ ไฟไหม้ขนาดเฮือบินไปตักน้ำมาหด มันก็ยังแป๊นั่นแหละ เปิ้นเรียกว่าน้ำน้อยย่อมแพ้ไฟ น้ำมันมีหน่อยก็ก้านไฟนี่ ศรัทธาญาติโยมตังหลาย ผ่อรถผ่อลาไหม้ ไหม้เป้าจะสูง มันหูบไปหมดนี่ อันไฟเนี่ย ก็ไหม้ดิบมันไหม้หมดนะ มันหูบหมดอะ เหมือนเปิ้นเผาป่ากะ เผาป่า มันก็ไหม้เก้าตอก มันก็ไหม้ ไหม้แต่คานก็เนี่ย มันไหม้หมดนะ ศรัทธาญาติโยม โอ้ เป๋นดีดูเนาะ อู้เรื่องคนทั้งโลกเป็นเพื่อน เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ต่อไปอยู่กั๋นแบบความฮักนี่ อยู่กั๋นแบบมีความฮัก ความสามัคคี ปรองดองกั๋น อยู่ใน หื้ออยู่กั๋นโดยความฮัก อยู่กั๋นโดยความเมตต๋าเน่อ อยู่กั๋นโดยความปรารถนาดีต่อกั๋น กับเปิ้นมนุษย์ทั้งหลายทุกวันทุกเวลา นี่เปิ้นว่าหื้อฮักกั๋นแปงกั๋นนี่กะโลย ฮักกั๋นแปงกั๋น จะไปจังกั๋น ถ้าเฮาจังกั๋นเนี่ยเกิดสงครามเนี่ย มันจังกั๋นนะ รอหน้ากั๋นก็ตึงได้ หื้อฮักกั๋น เปิ้นว่า บ้านเหนือบ้านใต้ พริกมีบ้านเหนือ เกลือมีบ้านใต้ มีความสามัคคีกั๋น ฮักกั๋นแปงกั๋น บ้านหนึ่งจองเดียว เวลาว่าเฮามีกิ๋นมีตานงานวัดงานวาเนี่ย โอ้ บ้านเหนือก็มา บ้านใต้ก็มา ตุ๊หลวงเปิ้นนำมา เฮ้ยนะ ศรัทธาเปิ้นมาจัดหลายอะ มันโม่นดู โอ้ เปิ้นปอยหลวงหออะ โอ้ ตอนตุ๊ปอหยัง ตุ๊ปอทา ปาศรัทธามาจัดหลายเนี่ย บ่ต้องปิ้นแขนปิ้นลามาแห่โคตรตานเข้ามา เอ้ย มันโม่นอกโม่นใจ๋ดู เมืองเหนือล้านนาเฮานี่นะ เนี่ย เอากั๋นปิ้นปี้ปิ้นน้อง ฮักกั๋นแปงกั๋น รักใคร่ปรองดอง มีข้าวห้ำอยู่บทนึ่งก็เนาะ ตุ๊ลุงก็จะว่าปิ้นประจ๋ำเนาะ นะ ปิ้นว่าเมืองอะเนาะ เปิ้นว่าเฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง นี่ กันปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา ปี้ๆ น้องๆ อย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย นี่ ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กันว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋น ใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง ก็เอื้อศรัทธาสายเลือดเดียวกั๋นนี่นะ ปี้ๆ น้องๆ จะไปผิดพ้องหมองใจ๋กั๋น จะเจ็บปินยินอุ่นก็ได้ปี้ได้น้องนั้นแล้วนะ หามส่งโฮงยาก้า ผ่อพยาบาล สารทุกข์สุขดิบนะ หื้อผ่อกั๋นก้อยกั๋น มันตึงได้ปี้ได้น้องเนี่ยนะ แต่บางลูกบางคนนี่ก็ถูกแม่นก็มีนะ บ่ถูกบ่ลงเขาก็มีว่ะ โอ้ ปะเยงอั้น บ่ถูกลงกับปี้กับน้องอย่างดีนะ บางคนนี่มันถูกกับป้อกับแม่ก็มีว่ะดู บ่เผาผีกั๋นเลยก็มีนะ อันนี้มันอาศัยต๊องแม่มาเกิดบ่ได้นี่ เกิดมาแล้วปีกก้าขาแข็งเอ๊ะเนาะ ป้อแม่ถึงจะฮ้ายจะดี จะเป๋นขี้เหล้าขี้พายหยังก็ต๋าม ก็เป๋นป้อเป๋นแม่เฮานั้นแล้วเนาะ ปี้น้องใก้ เปิ้นว่า เนี่ย เจ้าลืมบ่ละ ได้กึ่งเดียวได้นี่ เดี๋ยวเด้อ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย เนี่ย กันว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋น ใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เขาก็มานั่งซ้อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นลวงลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า นี่ พ่องปันแผ่วเงิน พ่องปันแผ่วข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๋ ยามเจ็บป่วยไข้หิวแลง ยามอยู่จุ่มเนื้อ จักไปปากแข็งจากกำรุนแรง เล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้ว เฮาจักได้อะหยังคืนมาแล้วไท้ อันนี้ก็มาฆ่าเวลาได้หลายนาทีอยู่เด้อ นี่ ปี้กั๋นน้องกั๋นเนาะ ศรัทธาญาติโยม คือฮักแปงแฝงใฝ่ เพราะว่าทำบุญร่วมกั๋นจ๋า ถึงได้มาเกิดด้วยกั๋นมาเอี้ยเนาะ เป๋นป้อเดียวแม่เดียวกั๋น หื้อฮักสามัคคีปรองดองกั๋น ความสามัคคีเนี่ยมันก่อแนวเฮนเรื่องหยังน่ะ ลูกห้าคนสามัคคีกั๋นน่ะ ป้อว่าไปเอาไม้ไผ่มาบ่ะ นะ เต็ดเอาไม้ก้อมมาเข็ดไม้ไผ่ คือไม้โฮกนะ เข็ดมานะ มันเอามาฮอมกั๋นแล้วก็เอา บ่ายเก้าคิงหักพอเหรอ นะ หักก็หัก มันหักบ่ได้ เอาบ่ละ เอาหักพอเหรอ หักบ่ได้ เอาเดี๋ยวแต่เอาเตมาปีนอันปีนอัน หักเหรอ เอา เก้า บ่าเก้า คิงหักเหรอ แขวะเดียว มันอันเดียวนี่เนาะ อันนี้เป๋นเรื่องความสามัคคี สมัยเมื่อก่อนเฮาได้ฟังอะเนาะ ฟัง ได้เฮนอยู่นะ สมัยเป๋นนักเรียนละอ่อนก่อนน่ะ ประถมกันเนาะ ลูกเต้าทะเลาะกั๋น ป้อเปิ้นมีกุศโลบายนะ เอาไม้ไผ่มาหื้อหักเนี่ยนะ เอาให้ดีกั๋นบ่ หลวงป้อ ตุ๊อุ้ยเฮานี่นะ โอ้ ตะวานี่ก็ไปตี้วัดแม่ฮ่องไคร้ ไปปะหลวงพี่สมเพชรเนี่ย โอ้ บ่ได้อู้กั๋นดีเฮ้ย อาจ๋ารย์พระครูเปิ้นก็ ศรัทธาญาติโยมเปิ้นมาตักตายกั๋น ตุ๊ลุงก็บ่ได้อู้เปิ้นดีสักกำ พระครูสมเพชรปัญญาโน วัดป่าไผ่บ่อทองเนี่ย เดี๋ยวเอานี่ก่อนเนาะ เอานิทานมาให้อันหนึ่งก่อน อันนี้ความสามัคคีเหมือนกั๋นน่ะนะ เรื่องสังตุ เรื่องต้นไม้กับขวาน เป๋นจะใด เป๋นตั๋วจ้วยลองฟังบ่เน่อ ลงเน่อ ต้นไม้และขวาน นิทานเรื่องนี้เปิ้นมีอยู่ว่า ปอจายคนหนึ่งเน่อ มีปอจายคนหนึ่ง ต้องก๋านด้ามขวานด้ามมุยเนี่ยนะ ด้ามมุยใหม่ เพราะว่าด้ามมุยเก่านี่มันหักไป มันก็ไปขอกับต้นไม้ใหญ่นะ ได้โปรดเถิด ได้โปรดเถิด หันใจ๋ข้าเต๊อะ หันใจ๋ข้าเต๊อะ อันเจ้าต้นไม้ตังหลาย ข้าขอเต๊อะ ข้าขอสักกิ่งเต๊อะ จากท่านนะ ข้าจะเอาไปทำด้ามขวานด้ามมุย แล้วข้าต้องขอโดยเถิด ขอกับไม้ใหญ่ ต้นไม้ใหญ่ฮู้สึกหันใจ๋ หันใจ๋ชายนั้นมากๆ ว่ะ อินดูมันได้เนี่ย จึงบอกหื้อต้นไม้ธรรมดาธรรมดาหมู่นั้นว่า เอ้า พวกเจ้ายอมพลีชีพ ยอมพลีชีวิต เปื้อเป๋นก๋าน เปื้อเป๋นด้ามขวานหื้อจายคนนี้ต่อยหน่อยเอ้ยนะ ปรากฏว่าต้นไม้น้อยก็พลีชีพหื้อมันตัดไป มันตัดไปแล้วมันก็เอาไปแป๋งด้ามมุยนะ จายคนนั้นก็ดีอกดีใจ๋มาแป๋งด้ามมุยใหม่นะ จากนั้นนะ บ่จ๊าบ่นาน จายคนนี้ก็เข้าไปป่า ปุดไปเต็ดไม้ตึงน้อยตึงใหญ่กุมฐาน บ่ใจ้ เอามาแป๋งโหล เต็ดไม้ไปขายว่ะ ดู เต็ดไม้ไปขายไปติ๊กๆ ทุกชนิดตัดหมด ตี้มันขวางหน้าเต็ดหมด เพราะว่าไม้ใหญ่ไม้หลวงไม้น้อยเต็ดหมด โดยบ่สนใจ๋ว่าเกยไปขอร้องต้นไม้ต้นนั้น เหล่านั้นเนี่ย เปิ้นก็หื้อมาเป๋นมีดด้าม เป๋นด้ามมุยมานะ ต้นไม้ใหญ่ก็เลยปลงสังขารว่า โอ้ เฮาเสียใจ๋เหลือเกิน เสียใจ๋มากๆ ตี้ก๋านสงสารของจายผู้นั้นเนี่ย ทำหื้อเฮาตังหลายสูญเสียเปื้อนตี้ดีๆ ไป แล้วก็จีวิตของเฮาตวยนะ โดนเปิ้นเต็ดไปติ๊กๆ อันนี้ไอ้เนรคุณเนี่ย ด้ามไม้ด้ามเดียวเนี่ยนะ มากลายเป๋นอาวุธตี้มาฟันหมู่เฮาตังหลาย อู้แล้วก็เศร้าสลดใจ๋ว่ะ เรื่องนี้ก็จบลงไปนะ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ก๋านจ้วยเหลือคนชั่วคนพาลนะ นอกจากตี้บ่ได้รับก๋านสำนึกใจ๋บุญคุณแล้วนะ ก็อาจจะเป๋นภัยอันตราย หายนะมาสู่ครอบครัวและตนเองโดยเสมอ เนี่ย จบลงไปซะนะ นี่นะ แต่ไปโผดคนพาลนะหลวงเนอะ คนพาลนี่มันดีสักอย่างนะ เนาะ คนพาล อเสวนาจะพาลานัง เดี๋ยวก่อนเนอะ เอานิทานมาเล่าทำดีกว่า เอา เดี๋ยวเอาเปรตวัตถุก่อนเนาะหลวงเนาะ เคยได้ยินน่ะ เปรตวัตถุ นี่ เปรต อันนี้นายเปรตนะ มันเป๋นคนบ้านเนี่ยนะ มันเป๋นจะใดลองฟังบ่นะหลวงเนาะ อันนี้เรื่องเปรตวัตถุนะ ว่าโดยเปรตตี้ถูกน้ำกรดสาดแสบ แล้วก็เปิ้นปาดเอาเนื้อไป กำหยัง กำหยัง อันนี้นะ พระมหากัสสปะมหาเถระ เปิ้นถามเปรตตนหนึ่งว่า โอ้ ตันยืนอยู่ในอากาศ มีกลิ่นเน่าเหม็นฟุ้งไป และก็มีหมู่หนอนปากั๋นมาบ่อนซ่อนกิ๋นในปากของท่าน แล้วก็ปากของท่านก็มีกลิ่นเหม็นไป แม้แต่ท่าน ของท่านเนี่ยนะ เมื่อก่อนท่านอยู่ในเมืองมนุษย์โลกเมืองคน ท่านทำกรรมหยังไว้ ท่านทำกรรมหยังไว้ เพราะก๋านฟุ้งไปแห่งกลิ่นเหม็นนั้น นายนิรยบาลหรือว่าจ่ายมพิบาลเนี่ยนะ ก็เอาผ้าโต้ผ้ามาปาด เอาศัสตราวุธเนี่ยมาปาดประเสริฐเอาตี้ปากหั้นนะ ตี้อื่นก็มาเอาตี้ปากหั้นนะวะ มาปาดของท่าน ปาดเอาปากของท่านไปอยู่เนืองๆ แล้วปายมันป้อเนี่ย ก็เอาน้ำกรดมาสาด มาหด ทำหื้อความแสบ แสบตี้ปาก เน้อไปพลางนะก็ ท่านทำกรรมหยังมาหรือ ท่านถึงมีมาทุกขเวทนา โดยกายวาจาใจแบบนี้ เพราะวิบากกรรมอันใดของท่านจง ตี้ได้ประสบความทุกข์มาอย่างนี้ มาอย่างนี้นะ อันนี้ท่านพระมหากัสสปะเถระเจ้า เปิ้นถามเปรตตนหนึ่งเนาะ เปรตตนนี้ เปิ้นก็ตอบว่าอย่างอี้นะหลวงเนอะ ข้าแด่พระผู้เจริญนะ ข้าแด่พระผู้เจริญ เมื่อก่อนนั้นนะ เก่ากับผมนี่เป็นอริยชนนะ คือเป็นคนบ้านธรรมดาเฮาเนี่ยนะ อยู่ในเมืองราชคฤห์ตี้น่ารื่นรมย์ มีภูเขาล้อมรอบหมดว่า ปัญจคีรีนคร ข้าพเจ้านี่มันจะเป็นคนธรรมดาสามัญ มีลูก มีครอบครัว มีลูกใป๊ลูกเขย และเป็นคนที่มั่งคั่งระดับเศรษฐี โอ้โห เป็นคนที่มั่งคั่ง มีข้าวของเงินคำสัมปติ ตี้ไฮ่ตี้นา ตี้เรือนสวนไรนา มีข้าวเปลือกก็มากมายว่ะเนาะ แต่เก่ากับผมนี่ เป็นตี้ว่าปากบ่ดีนะ คือว่าปาก เปิ้นไปทำบุญกั๋นตี้วัด ปัดปั่นกั๋นไป ปี้น้องจาวบ้าน เปิ้นไปไหว้สถูปพระธาตุเจดีย์ ไปทำบุญตักบาตรในวัดในวา ก็ไปเกิดไปเกิ่งเปิ้น ไปว่าเปิ้น ไปดูถูกโดยปาก โดยวจีกรรมมั่งว่ะ ไปเกิดไปเกิ่งเปิ้น บ่หื้อเปิ้นไปทำบุญ เปิ้นไปวัดไปวา สูเขาจะไปไปอย่าหื้อนะ ไปห้ามเปิ้น แม้แต่ลูกเต้านะ ห้ามปรามแผวภรรยาบุตรธิดา แล้วก็ลูกใป๊ของกับผมปุ้น ห้ามหมดอะ ไอ้วะ มื้อไป ซึ่งปากั๋นนำเอาพวงมาลา ดอกอุบล แล้วก็เครื่องลูบไล้ อันหากาบ่ได้นะ เพราะว่าเศรษฐีแล้วเนาะ ก็ไปสู่สถูปพระธาตุเจดีย์ในข่วงแก้วอารามนะ บาปนั้นเนี่ย ตี้เก่ากับผมได้ไปห้ามไปปราม ได้ไปเกิดไปเกิ่งเปิ้นทำบุญตี้ทำไว้ จึงได้มาเสวยทุกขเวทนาหันประจักษ์ ก็จักหมกไหม้อยู่ในนรกหยาบจ้าทารุณอยู่ถึง 86,000 ปี๋ว่ะดู โอ้โห เมืองผีปุ้นนะหลวง เพราะว่าโดยบาปกรรมตี้ได้ไปติเตียนนินตา เปิ้นเข้าวัดเข้าวา ไปปู๋จาสถูปเจดีย์ข่วงแก้วอารามตังสาม ไปไหว้พระพุทธพระธรรมพระสงฆ์ ก็ไปเกิดไปเกิ่งเปิ้น ก็เมื่อก๋านปู๋จาแล้วก็เปิ้นจะหลองสถูป ของพระอรหันตาสัมมาสัมพุทธเจ้า อันมหาชนตังหลายเปิ้นไปกั๋นเป๋นจ๋ำนวนนัก แต่ชนเหล่าใดตี้ประกาศโต้ษแห่งก๋านปู๋จาสถูปเหมือนอย่างข้าพเจ้าเนี่ยนะ ก็ได้รับทุกขเวทนาเหมือนกั๋นหมด เหมือนกับผมเนี่ย ไอ้โด แต่ชนเหล่าใดพึงห่างจากก๋านอันตี้ว่าก๋านไปเกิดไปเกิ่งเปิ้นนะ ชนเหล่านั้นก็เป๋นผู้ตี้ว่าทัดทะลงดอกไม้ตบแต่งร่างกายเหาะมาว่ะ นี่ ตี้เปิ้นขัดขวางเปิ้นนะ เหาะมาในตางอากาศเหล่านี้ เป๋นผู้ตี้มีศรัทธาเลื่อมใสในคุณพระรัตนตรัย เป๋นผู้ตี้มั่งคั่งมียศเสวยอยู่ซึ่งก๋านปู๋จาดอกไม้ ชนตังหลายเหล่านั้นผู้มีปัญญานะ ได้หันผลเป๋นน่าอัศจรรย์ น่าขนลุกขนพองเนี่ย อันบ่เกยมีมาในครั้งนั้นแล้ว ย่อมทำก๋านนบน้อมวันตาพระมหามุนีนั้น กับผมนะ ถ้าหากว่ากับผมป๊นจากอันเป๋นเปรตวิสัยผีเปรตอยู่ในนี่นะ ถ้าว่าได้ไปกำเนิดเกิดเป๋นมนุษย์ทำกรรม จะบ่ประมาท จะกาดบ่ตก อันบ่ประมาทในก๋านทำบุญในสถูปพระธาตุเจดีย์ในวัดในวาอย่างเป๋นตี้แน่นอน จบ ศรัทธาญาติโยม เนี่ย ไปเกิดไปเกิ่งเปิ้นเนอะ เปิ้นทำบุญนะ ศรัทธาญาติโยมตังหลาย แต่เดี๋ยวนี้ก็ทำบุญยากเหมือนกั๋นนะ ศรัทธาเนาะ วันนั้นตุ๊ลุงหันข่าว หันข่าวก็ปะเมียเนาะ ศรัทธาญาติโยม จบลงไป เกี่ยวกับก๋านทำบุญไปเกิดไปเกิ่งเปิ้นไป นี่ เอามาเล่าทำลืมหนึ่งเนาะ ศรัทธา เปรตวัตถุเนอะ มีแถมหลายอยู่แหละเปรตนะ วันนั้นก็เปรต เอามาเล่าสู่จู้กั๋นฟัง กิ๋นเลือด กิ๋นหนอง กิ๋นหยัง กิ๋นมูด กิ๋นหยังเนี่ย ตี้อันป้อกำนันสันติสุข ชัยวงศ์เอาถวายนะ วันหน้าวันต๋าก็มาเล่าแถมเนาะ ศรัทธาญาติโยมนะ ยังมีข้อคิดของตุ๊อุ้ยเพิ่มเติมเน้อ หลวงปู่บุญปัน ปุญญธัมโม อายุเกือบ 100 แล้วเน้อ หลวงปู่นะ ตุ๊อุ้ย เกิดมาเปื้อความดีงามเน้อ เนี่ย คนเฮาเกิดมาเนี่ยเปื้อความสร้างสรรค์ความดีงาม ไผบ่ใค่ติดคอกติดตารางแหละนะ บางเตื้อบางทีนี่เฮาก็เกิดมาดี ว่าเฮาบ่ได้เกิดมาเปื้อก๋านทำลายกั๋น นี่ บ่มีก๋านทำลายกั๋น บ่ใส่ร้ายป้ายสี บ่พยาบาทปองฮ้ายไผมัน อยู่กั๋นอย่างปี้อย่างน้อง เปิ้นป้องเดียวกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือกั๋น จ้วยเหลือเฟื่อฟายกั๋น สร้างสรรค์หื้อมีความสุข หื้อมีความเจริญสมปรารถนาเหมือนกั๋นหมดนะ กั๋นเวลาเฮาว่ามีกับคนดีนะ คนตุ๊กข์ จะเป๋นคนดีได้ก็เหมือนกั๋นนะ ศรัทธาญาติโยม เมื่อว่าเปิ้นเกิดมาแล้ว บางคนเนี่ย เปิ้นลำเปิงดู เฮานี่เกิดมาจาตินี้เยียะตุ๊กข์เลยแฮะนะ จาติแล้วเฮาทำได้ทำบุญหื้อตานยาเนี่ย ปี๋นี้ยังขัดสน ก็ในธรรมเมื่อถึงว่าเนาะ ธรรมนิพพานสูตรเนาะ เราฟังบ่กายอันนี้เนาะ อันนี้ก็บทนี้ก็จบไปเนอะ เกิดมาเปื้อความดีความงามนะ แหมกำนึ่ง อันนี้อกเขาอกเฮานี่ อกเขาอกเฮานี่เป๋นจาใด ข้อคิด ข้อคิดนี่ก็บอกว่า อกเขาอกเรา เฮาต้องก๋านความสุขอย่างใด นี่ อันนี้อกเฮานะ เขาก็ต้องก๋านความสุขอย่างนั้นเนี่ย ศรัทธาญาติโยม เฮาหันเปิ้นมีความสุข เฮาก็อยากใค่สุขอย่างเปิ้นล้ำเลยนะ บางคนนะ โหยหาอาวรณ์ว่า เฮาอย่ามาตุ๊กข์ล้ำเลย แต่ความสุข มันตุ๊กข์มันสุขบ่เต้ากั๋นเนาะ มันสุขมันตุ๊กข์มันก็เกี่ยวกับสถานะของเฮา ส่ำเตื้อก็หัวหมุ่นกุ่นสุขเอ้ยยะ เปิ้นว่านะ หนักเอาเบาสู้ บางพ่องก็หากิ๋นกับบ่ากับแฮง บางคนก็หากิ๋นผญาปัญญาเอ้ยนะเนาะ บางคนก็หากิ๋นไปตังลักตังจกนี่บ่ดีเนาะ ศรัทธาเนาะ เนี่ย อกเขาอกเฮานะ เฮาต้องก๋านความสุขอย่างใด เขาก็จะต้องก๋านความสุขอย่างนั้นเหมือนกั๋นนะ เฮาเกลียดความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์อย่างนั้นเหมือนกั๋น สิ่งใดเฮาบ่ชอบ สิ่งนั้นเขาก็บ่ชอบเหมือนกับเฮาน่ะเนาะ ศรัทธาเนาะ คนเฮามันเป๋นอย่างอี้โด นี่ก็บทนี่ก็จบลงไป แถมบทนึ่งเนี่ย คติธรรมตุ๊อุ้ยนะ หลวงปู่บุญปัน ปุญญธัมโม ปรารถนาดีต่อผู้อื่น นี่ เนี่ย เฮาจะไปพยาบาทปองร้ายกั๋น ปรารถนาดีหื้อกั๋นและกั๋น เอ๋ คนเฮานี่มันตึงบ่ปอร้อยสักคนนะ เหมือนนั้นก็จากกั๋นไปแล้วเนาะ โลกของเฮาบัดนี้เนี่ย เปิ้นว่าเป๋นตี้ท่องเที่ยวมาในชั่วคราวเต้าอั้นน่ะเด้อ มันจะมาอยู่ถาวรนะ เฮาทำสัญญากับพญามัจจุราชว่าเฮาจะมาอยู่กับเมืองมนุษย์เฮาเนี่ยนะ กับโลกบัดนี้สักกี่ปี๋นะ นะ บางคนก็สัญญาไว้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยหมดสัญญาไป เปิ้นก็เอาคืนไปละ นี่ ศรัทธา บางคนก็ 70 80 90 ก็แล้วแต่ อยู่ต๋ามหน้าบุญเนาะ ฉะนั้นก็ปรารถนาดีต่อผู้อื่น เวลาเฮาไปปะใผ เฮาก็ควรนึกว่า ขอหื้อคุณจงมีความสุขเน้อ นี่ปรารถนาดีต่อเปิ้นเนาะ ขอหื้อคุณป้อคุณแม่ ขอหื้ออุ้ย ป้ออุ้ยแม่อุ้ย มีความสุขเน้อ ปราศจากตุ๊กข์โศกโรคภัยเอ้ยเนาะ ไปมาเบียดเบียนนี่นะ ขอหื้อคุณสมปรารถนาความ ขอหื้อคุณปราศจากความตุ๊กข์นี่ ปราศจากความตุ๊กข์ก็หื้อมีตุ๊กข์มีภัย ความเดือดร้อนฮ้อนใจ๋ก็ขอหื้อไปมีในตั๋วของท่านนี่นะ ความเดือดร้อนขอหื้อคุณมีแต่ความเจริญก้าวหน้าในชีวิตนี่ ในก๋านงาน เพียงแต่เฮากึ๊ดเท่านั้น เฮาก็สบายอกสบายใจ๋แล้วลุงเอ๋ย สบายอกสบายใจ๋แล้วนะ อันนี้ก็เป๋นแหมบทความนึ่ง ความปรารถนาดีต่อผู้อื่นเนี่ย แล้วก็ข้อคิดนำอย่างนึ่ง คิดอย่างไรได้อย่างนั้น นี่ อันนี้ก็ก้อมๆ นะ เฮากึ๊ดอย่างใดก็ได้อย่างอั้น ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายไปตวย นี่ ถ้าเฮากึ๊ดหื้อคนอื่นเดือดร้อน เฮาก็จะมีความตุ๊กข์ความเดือดร้อนไปตวย นี่ มันมาตวยกั๋นน่ะเนาะ ศรัทธา ตุ๊กข์และสุขนี่นะ ความตุ๊กข์และสุขนี่มันเหมือนกั๋น มันมาตวยกั๋นนะ ละชั่วแต่ทำดี อันนี้เป็นบทความนั่นเด้อ หัวใจ๋พระพุทธศาสนา ละชั่วทำดี ทำจิตใจ๋ของตนให้ผ่องใสผ่องแผ้ว นี่นะ หัวใจ๋ได้เด้อนะ ละชั่วแต่ทำแต่ดี ก็คือหมายความว่าเฮาบ่ควรตี้จะไปกึ๊ดหยัง อู้อะหยัง ทำอะหยัง หื้อตี้เป๋นไปในทางเหี้ยมโหดดุร้าย นี่ ก๋านเฮาปากเปิ้นเรียกว่าหยังวะ วาจาสาม กำปั้นทุบดิน อัน โผงผาง โผงผางนี่นะ ไปไหนตี้ไหนก็ชอบเอะตะโละ หยังก็ เอะอะโวยวายนี่นะ วาจาเหี้ยมโหดดุร้าย ไปปุขุนใส่เปิ้นก่อนบ่า นี่นะ เนี่ย ทำหื้อคนอื่นเปิ้นโกยนะ แต่ควรจะคิดอู้ทำในสิ่งตี้เป๋นคุณเป๋นประโยชน์แก่ชีวิตของเฮาและก็ผู้อื่นอย่างแท้จริง นี่ จะพูดจะทำจะคิดนะ เนี่ย เปิ้นว่านะ อยู่ในตางตี้ดี เปิ้นว่าพูดดีคิดดีทำดี อยู่ในสุขสบายอย่างแน่นอนนะลุงเด้อ นะ จะไปอู้ เฮาไปไหนก็ขออู้มนจ๋าหวานเนี่ยเนาะ ศรัทธา อู้อ่อนน้อมถ่อมตน อัปปจายนามัย มีความอ่อนน้อมถ่อมตนนะ ปิยวาจา อู้มนจ๋าหวาน ไปกระโศกโหกหากอี้นะ แล้วก็แหมกำนึ่ง ตุ๊อุ้ยเปิ้นก็เลยคิดขีดเขียนไว้ว่า สอนตัวเองนะ พึงสอนตัวเองว่า บ่มีอะหยังดีขึ้นจากความโกรธเน่อ เนี่ย ความโกรธ ความเกลียด ความโมโหโทโสนี่นะ ความพยาบาทจองเวรผู้อื่นนี่ นอกจากผลฮ้ายตี้จะย้อนกลับมาหาเฮา จะมาทำลายเฮา ทำลายความดีงามในจิตใจของเฮานั่นเอง เนี่ย ความโกรธ ความหุนหันพลันแล่น ขี้โกรธ ขี้เกลียด โมโหโทโสนะ มันตึงบ่ดีโด ศรัทธา นะ ความโกรธ ความเกลียด โมโหโทโสน่ะ ตึงบ่ดีสักบึดละเน่อ ฉะนั้นญาติโยมตังหลาย จงทำตั๋วหื้อเฮาปราศจากความขี้หิน ขี้ใจ๋หินใจ๋ป๊อดนี่นะ ความโกรธ ความเกลียดเนี่ยนะ ดีอย่างเดียวเนี่ย ตำน้ำพริกอย่างตุ๊ลุงทองว่าน่ะ ความโกรธ ความเกลียดนี่นะ ก็จบลงไป เอาแถมบทนึ่งเกิน ศรัทธาญาติโยมตังหลาย แถมบทนึ่งก็พื้นฐานตี้แท้จริงของชีวิตนี่ เป๋นจาใด ความฮักใน ตี้เป๋นพื้นฐานเน่อ เนี่ย ฮักแป้งแฝงใฝ่ ในการพัฒนาชีวิตหื้อขึ้นสู่ความดีงาม คือหยัง คือมีความฮักในพระรัตนตรัย ก็คือพระแก้วเจ้าตังสามประก๋าน ฮักในพระพุทธเจ้า ฮักในพระธรรม ฮักในพระสงฆ์ นี่ ชีวิตจะบ่ง่อนแง่นคลอนแคลน บ่หวั่นไหวในสิ่งตี้มากระทบเน่อ เนี่ย เอาสรณะเนี่ยเป๋นตี้ปึงเนาะ ศรัทธาเนาะ เอาพระรัตนตรัยเนี่ยเป๋นสรณะ เป๋นตี้ปึงเน่อ เพราะว่าคนเฮานี่หื้อฮักกั๋น แป้งกั๋น บ่ได้คิดร้ายต่อกั๋น หื้อมีความฮักแป้งแฝงใฝ่ อยู่กั๋นโดยอย่างมีความสุขเนาะ ศรัทธาญาติโยมตังหลาย เอาเฮ็ดได้อีกก่อนเนาะ ตอนนี้ไปตุ๊ลุงก็ขอประกาศอันนี้หื้อกำก่อน ประกาศอันในวันพูกนี่นะ ศรัทธา ในวันพุธนี้ก็พุทธมณฑลจังหวัดเชียงใหม่ นี่ กำว่าพุทธมณฑลนี่หนึ่งเดียวในจังหวัดเนอะหลวงเนอะ แต่ถ้าพุทธมณฑลหนึ่งในประเทศก็ตี้ปุ้น ตี้นครปฐม ตี้นครปฐมนี่ เป๋นศูนย์กลางศูนย์ใหญ่ ตุ๊ลุงเกยไปอบรมตี้หั้น 5 วัน 5 คืนน่ะนะ ก่อนนี้เป๋นวันปอเนาะ เปิ้นก็จะเกณฑ์ตุ๊เจ้าไปเนาะ โบสถ์ใหม่เนี่ยนะ โบสถ์เจอฝนตกอะหลวง โอ้โธ่ ฝนตก พอดีเอาโกศไป ก่อนนี้มันจะมีเต็นท์สนามเนาะ ก็ยังแป๋งกันนะครับโห โอ้ ฝนตกหาใหญ่แต๊หอ โอ้ ทรมานขนาด วันเวลา 5 ธันวาเนี่ยไปนี่ ไปเกณฑ์ไป เปิ้นก็เอารถตู้ รถตู้ก่อนนั้นจะรถตู้หกสูงอย่างเดียวแหละ มาฮับไป เนี่ย พุทธมณฑลจังหวัดเชียงใหม่ ตี้บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เปิ้นจะมีการบรรจุพระบรมสารีริกธาตุเนอะ พระพุทธคยาจำลองเนาะ แม่นนะกะ พุทธคยาจำลองแม่นนะกะ ความจริงอาจารย์พระครูเปิ้นก็เขียนในไลน์มานะ แต่นั้นไม่ได้เปิดมือถือเด้อ ก็ในวันพุธนี้เนาะ ศรัทธาญาติโยมตังหลาย ใผจะมีโอกาสมาร่วมงานก็เจิญเด้อ ก็หันในเฟซในไลน์ อาจารย์มหาสมชาติเปิ้นก็ไลน์ไลฟ์สดมา จะแจกทุนให้สามเณรด้วยเนาะ โฮงเฮียนวัดพระ โขงขาววิทยาด้วย ก็เณรเขาก็จ้วยกั๋นกางเต็นท์ ปุตโต เปิ้นว่านี่หลายวันเนาะ ตกแต่งห้างดากั๋น เตรียมความพร้อมกั๋นนะ เพราะว่าวันพุธนี้จะมีพระเถระ พระมหาเถระผู้ใหญ่ โดยเฉพาะก็พระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เปิ้นก็มานะ มา แต่ว่าก็มากั๋นเนาะ ตอนนั้นก็ศรัทธาญาติโยมตังหลาย ใผมีสิ่งของอันใดตี้เป๋นของฮักของหวง จะเอามาบรรจุตวยก็ได้เนอะ ซึ่งก็ตั้งแต่เริ่มเวลา 9 โมงเป๋นต้นไปเนาะ 9 โมงครึ่งเนี่ยนะ โดยเปิ้นก็จะมีการบรรจุนะ พระสงฆ์จะได้เจริญพระพุทธมนต์ เปิดโอกาสให้ศรัทธาได้ทำบุญกั๋นก็ได้นะ พระพุทธคยาจำลอง บรรจุหัวใจพระธาตุ บรรจุพระบรมสารีริกธาตุเจ้า โดยตางานคณะศิษยานุศิษย์ของหลวงปู่ พระเดชพระคุณพระพรหมมงคล หรือว่าหลวงปู่ทองสิริมังคโล อดีตที่ปรึกษาเจ้าคณะภาค 7 อดีตนะ เจ้าอาวาสวัดพระธาตุเจ้าสลีจอมตองเนอะ โดยการนำของพระเดชพระคุณพระศรีศิลปาจารย์เนาะ แล้วก็คุณแม่จันทร์ฟองกิ่วแก้วนะ คุณเชิดพงษ์กิ่วแก้ว บริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ตนี่นะ พร้อมกับพุทธศาสนิกชนทั่วไปนะ ก็ไปร่วมบุญกันเนอะ โอ้ ไปผ่อเต็นท์ใหญ่เต็นท์กว้างเปิ้น พุทธคยาจำลองนี่ก็ใหญ่เนอะ หลวงสูงโต ตึงวันนี้เปิ้นก็ปั้นพระเจ้ากันก้ามสังกา เนี่ย ก็ไปชมบารมีเนาะ หรือว่าตังหันตังเฟซตังไลน์ตี้อาจารย์มหาเปิ้นไลฟ์สดเนี่ย ผ่อก้าไอ้น่ะเนาะ ก็ไปผ่อกัน แล้วมาสุบจับวันศีลเด้อเนอะ พรุ่งนี้ 4 แฮม 8 ค่ำแล้วเนาะ พรุ่งนี้เป๋นวันพระวันศีลเนอะ ศรัทธาญาติโยมก็ไปวัดไปวากัน วันนี้ก็ตกแต่งห้างดาตาน ผู้ก็ไปวัดไปวา เมรุวัดแล้วก็ไป ตุ๊ลุงก็จะไป ไปร่วมงานกับเปิ้น เปิ้นแป๋งโต๊ะแป๋งเต็นท์ก็บ่ได้ไปจ่วยเปิ้นนี่ แล้วก็มีสองภาคเนอะ ภาคเจ๊านี่ไปบรรจุพระบรมสารีริกธาตุตี้พุทธมณฑลจังหวัดเชียงใหม่ ภาคตอนบ่ายเนาะ ตอนบ่ายมาก็เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดมงคลวารีหนองหายเนอะ วัดมงคลวารีนี่ก็ตั้งอยู่ในตำบลข่วงเปา อำเภอจอมตองเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิมลจันทรังสี อันเป๋นเจ้าคณะตำบลข่วงเปา วัดคำแมด นะ แล้วก็อาจ๋ารย์ต้านพระอธิการวุฒิ ประภาโส ครูบาบุญกำ เจ้าอาวาสเน่อ เปิ้นนิมนต์ตุ๊เจ้า สาธุเจ้าตึง 100 ป๋ายก่อน เปิ้นจะมากั๋นนะ พูกต๋อนบ่ายเอี้ยก่ะ เดี๋ยวนี้ก็หิ้มแล้วแล้วก่ะ บ่ได้ 4 โมงเลยเนาะ แล้วก็ศรัทธาญาติโยมหมู่ละแวกใก้เคียงก็ไปเน่อ ใผจะไปปิดทองลูกนิมิตกา วันนี้เปิ้นก็สืบจะต๋ากั๋นแล้วนี่นะ สืบจะต๋า เจ้าหลวงป้อก็ไป วันพูกนี้ก็ ใผจะไปปู๋จาแผ่นทอง แผ่นทองคำเปลวไปปิดลูกนิมิต โอ้ ก๋านปิดทองลูกนิมิต หรือว่าตัดหวายลูกนิมิตนี่นะ โอ้ ถ้าว่าเป๋นตางกรุงเทพฯ นี่ เปิ้นจัด 9 วัน 9 คืนกั๋นเน่อ เป๋นงานบุญใหญ่กำแล้วอ่ะ แต่ว่าอันนี้เปิ้นจัดตั้งแต่วันตี้ 3 วันนั่นแหละนะ พูกนี้ก็วันสุดท้ายแล้วนะ ก็ไปกิ๋นไปตาน โฮงตานแต่มีเป๋นหลาย ได้เป๋นร้อยเหมือนกั๋นแหละ อาจ๋ารย์วุฒิ ประภาโสนี่ ปื้นเหง้าเก๊าฮาก เปิ้นอยู่ปู๊น ไชยปราการปู๊นนะ เนาะ ปี้น้องไชยปราการ ซอนะปู๊นนะก้า อาตมาเนาะ แต่ว่าเปิ้นเป๋นก๋านเป๋นงาน เปิ้นเอาอี่เก๊นะปู๊นน่ะ ตางไชยปราการน่ะมาหลิ้นนะ ก็ปากั๋นไป เป๋นวันศีลตวยเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นสองภาค ภาคแรก ช่วงเจ๊าก็ไปตี้พุทธมณฑลจังหวัดเชียงใหม่ ช่วงบ่ายก็ไปตี้วัดมงคลวารี หรือว่าวัดหนองหาย ตัดหวายลูกนิมิตเนาะ เอาละเน่อ ศรัทธา ต๋อนนี้ตุ๊ลุงก็จะพักเบรกกำก็แหเนาะ พักเบรกกำ ก็เดี๋ยวก็จะมาเล่านิทานเรื่องกำแหมนะ แล้วจะมาเซาะหยังเล่าเพิ่มเติมแถม ศรัทธา ของตุ๊อุ้ยก็มีอยู่นะ หยำเสียงตวยดูนะ ประคับประคองมันจบชั่วโมงให้บอก มีน้ำหนักอยู่นะ ศรัทธาเนาะ กั๋นเดี๋ยวตุ๊ลุงก็จะได้ยอบยั้ง กิ๋นน้ำกิ๋นหนองหื้อก่อน โยกย้ายไข้ตี้นะ ยืดเส้นยืดสายก่อน เดี๋ยวมาปะกั๋นเนาะ ศรัทธาเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่งนะ พักเบรก พักเบรกแล้วก็ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ผ่อนางมึนเนาะ ทำกิจธุระส่วนตัว กินน้ำลงคอ แล้วก็มาอู้กั๋นต่อในชั่วโมงตี้สองเน้อ ลุงเน้อ นะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ยามบ่ายเน้อ รายก๋านสารธรรมยามแลงยามบ่าย วันจันทร์นี่ก็เป๋นภาระหน้าตี้ของตุ๊ลุงยองนะ อาตมาภาพเก่ากับผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน เป๋นตุ๊ลูกวัดนะ สนองงานหื้อหลวงพ่อต้านพระครูสาธุกิจจานันท์ หลวงพ่อเจ้าคณะอำเภอดอยหล่อ หลวงพ่อก็มีเมตตา ได้แผ่เมตตา ตุ๊ลุงก็ได้มาพำนักพักอาศัยอยู่กับเปิ้น ปฏิบัติปัดกวาดวัดวาอาราม ผ่อพระเณรเณรน้อยเอ๊ะกะ เป๋นลูกกุ๋งเปิ้น เปิ้นใจ๊ไปไหนก็ไป บ่ได้ออกหัวคิดสังอะ เปิ้นหื้ออยู่อยู่ เปิ้นหื้อไปไปอะนะ ศรัทธาญาติโยมตังหลาย มีภาระหน้าตี้หยังอันใด เตื้อก็ไปจ้วยงานครูบาอาจ๋ารย์พ่องอะนะ ก็จะไปตี้ไหนมาไหนก็นำเรียนหลวงพ่อหื้อเปิ้นทราบเปิ้นฮู้นะ ฉะนั้นก็ในตะวานี่ก็ไปงานหลวงพ่อ อาจ๋ารย์ต้านพระครูชลทานพิทักษ์ เปิ้นตานเสนาสนะต่างๆ บ่ว่าจะเป๋นวิหารก้ามสังฆะหลายอย่างเน้อ เปิ้นแป๋งใหม่มาแถม ห้องน้ำห้องส้วมแถววัดเปิ้นงามเน้อ แล้วก็เปิ้นก็ฉลองสมณศักดิ์สัญญาบัตรพัดยศเปิ้นโตย คุณนักคุณหลายเน้อ ศรัทธา โอ้ เป๋นตี้อวดตี้อ้างประจักษ์แก่สายตาเน้อ ศรัทธาญาติโยมผู้หลักผู้ใหญ่ก็มากั๋น พระมหาเถระผู้ใหญ่เปิ้นก็มากั๋น ตะวานี่ก็เป๋นร้อยปู้นเน้อ ครูบาอาจ๋ารย์นะ ศรัทธา สุดศาลาสองแถวอะเนาะ นะ ตี้เปิ้นมาร่วมแสดงมุทิตาจิต มาสวดมนต์สืบชะตาหื้อต้านพระครูชลทานพิทักษ์ ตุ๊ลุงแดงของเฮานี่นะ หื้อมีอายุหมั้นยืนยาวเน้อ อี้นะ โต้ เปิ้นเป๋นพระนักพัฒนา เก่ง สามารถเก่งหลายอย่างนะ ศรัทธา แป๋งหนังสือก้า หนังสือสวดมนต์ก้านี่ หนังสือมื้อจันทร์วันดี เปิ้นช่ำชองโยงขันโหลงเนี่ย มันต้องดูหนังสือแหละเน้อ สวดมนต์ สวดโยโกฮ้องเนี่ย มันเก่งนะ เรื่องอู้จ๋าปราศรัยแถมนี่นะ โอ้ อันนี้ก็ต้องขอขอบคุณ แล้วก็แสดงมุทิตาจิตกับอาจ๋ารย์พระครูชลทานพิทักษ์โตยเน้อ ก็ไปปะครูบาอาจ๋ารย์ก็หลายตุ๋นอยู่ ต้านครูบาศรีหมื่นเขา ตุ๊ลุงดอยเขาเนี่ย ตังเวียงป่าเป้าก็มากั๋นหลายเน้อ อาจ๋ารย์มหาเสาแก้วเขาเนาะ โอ้ ก็คือว่าพระนักจัดรายการก็มาหมดอะ สายเฮานี่ก็ไปกั๋นหลายนะ ดอยหล่อก้า ตังป่าซางละปูนนี่ เปิ้นก็ไปกั๋นเนาะ ตลอดถึงคณะศรัทธาญาติโยมตังหลายเนี่ย ก็แล้วไปเนาะ แล้วไปป่นไป เป๋นงาน เป๋นงานไปนี่ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็ทำงานนึ่งนี่ วันตี้ 23 ถึง 26 เนาะ อันนี้งานเข้าใหม่ แต่ตุ๊ลุงจะได้ไปนะ เปิ้นฝากประกาศมานี่ คณะสงฆ์ของตำบลหนองล่องนะ อำเภอเวียงหนองล่อง โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิตติ อาจารย์มหาเบล เปรียญธรรม 9 ประโยคเด้อ เปิ้นเป๋นเจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ่นผึ้งนะ ตุ่นผึ้งหนองล่อง ตุ่นผึ้งตุ๊ลุงแดงนะกะ เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรมโสสานกรรม ตี้โสสาหลวง ป่าจ๊าหลวงของบ้านตุ่นผึ้งเน่อ นะ เริ่มตั้งแต่วันตี้ 23 ถึง 26 26 ก็วันติ๊ดปอดีโด ออก 26 เน่อ ตานสายตานแตนวันตี้ 26 นะ โอ้ ตุ่นผึ้งนี่ คนเปิ้นนัก ศรัทธาเปิ้นกว้าง กาตุ่นผึ้งนี่ก็เหลือกิ๋นนะ ถ้ามีก๋านเข้ากรรมไว้ในกาตุ่นผึ้งนี่นะ ยึดปะลำแล้ว กาบ้านเปิ้นนี่หลายนะ เปิ้นทบเห็น 500-600 หลังคาหมดก้า มันมีสามสี่แก๋งเนี่ย กำนันนำโด เนาะ อย่างหนองเงือกเอ๊ะกะ คนหลายโด หนองเงือกกาเนี่ย ป่าตอง หนองโบ อัน หนองเกิดเนี่ย โต้ คนเปิ้นหลายโด มันหลายก็ดีแต๊นี่เนาะ เยียะก๋านเนี่ยก็จ้วยกั๋นลุ่มๆ อันนั้นก็ไผละแวกใก้เคียงเน่อ ในวันตี้ 23 นี่เปิ้นจะจุโคละ ตานตูบตานปางกั๋นแล้วเน่อ ตี้ป่าจ๊าบ้านตุ่นผึ้งนะ ตำบลหนองหล่อง ไผจะเป๋นเจ้าภาพตูบซุ่มก้านี่ เข้ากรรมป่าจ๊านี่ได้ผลนะ ศรัทธาญาติโยม มันเป๋นกุศโลบาย เฮาไปตี้ตึกอะ ไปตี้ตึกก็คือไปตี้ตึกตี้หั้นเนาะ เอาหมดลมหายใจ๋ไปตี้ไหน ไปตี้ป่าจ๊าหั้นหมด ไปนอนเรียงรายกั๋น เตากั๋นหมด บ่ว่าอยากดีมีจ๋น คนรวยคนบ่รวยนะ ได้เผากั๋น ณ ตี้หั้นนะ ไปตึกก็ไม่หลงหั้นน่ะ จากนั้นก็ไปนะ ไปซ่าเข้ากรรมตอนเจ๊า กิ๋นข้าวน้ำจ๋ำข้าวงาย ไผจะตานทำก้อมทำยอยก้า มาลัยโผดโลก้า อย่างนี้นะ ตานจูตี๋ ตานทำก๋างป่าจ๊า หรือว่าตานนั้นขันข้าวก๋างป่าจ๊าเนาะ ศรัทธา เมื่อค่ำยามคืนก็ไปฟังน้ำฟังธรรมกั๋นก้าเนาะ ศรัทธาญาติโยมฟังเทศน์ฟังธรรมกั๋นเน่อ คณะสงฆ์ในตำบลหนองล่อง โดยการนำของท่านพระมหาธีรพันธ์ ธีรกิติ ปริญญาธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ่นผึ้ง ปิ่นเกล้าปิ่นกั๋นเนาะ ศรัทธา นะ ทำงานหนึ่งก็ปลายเดือนนี่เนาะ ปู๊นไปตางเมืองฝาง ปู๊นห้วยงูใน ห้วยงูในนี่เปิ้นจะมีก๋านเข้ากรรมปฏิบัติธรรมตี้โข่งแก้วอาราม ของวัดโสภณาราม ห้วยงูในนะ คณะสงฆ์ในตำบลสันทราย แล้วก็คณะสงฆ์ตี้เปิ้นออกรายการ พระนักจัดรายการ โดยการนำทีมโดยท่านพระครูอภิวัฒนวิกรมนะ เปิ้นก็จะไปเข้ากรรมด้วยกั๋นวะ หลายก็หลายตุ๋นไปตางเวียงป่าเป่าก็ตุ๊ลุงดอยนำทีม มาตางดอยสะเก็ดก็ตุ๊ลุงแดงนำทีมเนี่ยกะนะ ก็ไปเน่อ ไปเปิ้นจะบูรณะปฏิสังขรณ์แป๋งพระธาตุเจดีย์เน่อนะ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ เปิ้นจะได้ไปนั่งนักเป๋นประธาน เป๋นเก๊าเป๋นกั๋นเน่อ พร้อมกับท่านพระครูเจ้าอาวาสวัดเปิ้นหั้นนะ เจ้าถิ่นเปิ้น ลืมจื่อมันไปละ อันนั้นก็ปากั๋นไปเนาะ ก็คืออันนี้ก็ตางคุณแม่กนกพิชชัยนา หลานนานาพันธ์ ฝางนี่เปิ้นก็ไปถึงกุฏิอะนะ มาตางดอย ว่าก็มาเนาะ เอาอันโฮงตานมาตวยอะนะ แม่บุญปันเขานี่ มาเอามื้อเอาวันตี้ตุ๊ลุงแดงหั้นแล้วนะ เอาโฮงตานมาเปิดมากั๋นลำรถตู้นะ แล้วก็มาตางพี้ตางดู มากุฏิอะกะ ถือว่าเปิ้นได้มาก็ฝากปัจจัยมาฮอมอีกอะนะ ตางเวียง ตางอันดอยหล่อก้าอะนะ ก็จะปากั๋นไปเข้ากรรมเนาะ อ้าว ศรัทธาญาติโยมก็ประกาศข่าวสารงานบุญไปเฮ็ดต่ออีกก่อน ข่าวสารงานบุญตังหลายก็ปุ้น ตุ๊ลุงก็ประกาศตอนเตียน ตอนติ่มเจ้าของน้องพัดศุกร์เสาร์ปุ้น ประกาศโลมนี่นะเนาะ อันนี้ประกาศย้ำว่ามันหมิ่นนี่ก่อนเนาะ เอาละ อันนี้ตั้งธรรมไว้ละ นิทานยาโด อันนี้เป๋นเรื่องของกรรมด้วยนะ เรื่องของกรรม กรรมมันเป๋นจาใด ศรัทธาญาติโยมตังหลาย จะเป๋นนิทาน เอานิทานสิงโตก่อนเนาะ ตายเพราะบ่าว บ่าวบ่ใจ้บ่าวสาวนะ บ่าวคือบ่าวฮับใจ๊ เป๋นจาใดลองฟังก่อนเด้อ ก็เดี๋ยวก็มาอู้กั๋นนำเนาะ ตายเพราะบ่าว บ่าวนี่มันจะบ่าวสาวนะ บ่าวคนฮับใจ๊เองอะนะ เป๋นสัตว์เล็กสัตว์น้อยฮับใจ๊ เมินนานมาแล้ว ในป่าใหญ่แห่งหนึ่ง ก็ยังมีสิงโต ซึ่งเป๋นเจ้าป่าอยู่โตหนึ่งเนอะ เป๋นใหญ่อยู่ เป๋นใหญ่กว่าบรรดาสัตว์ทุกชนิด เพราะว่าเป๋นสัตว์ตี้เก่งกล้า สามารถมาก แล้วก็มีสัตว์ตี้เก่งๆ ตังหลายเนาะ สัตว์เล็กสัตว์น้อย ก็มาขอปึงเป๋นบริวาร ปึงบารมี เป๋นลูกน้องป้องปาย โดยกั๋นตังนั้น ก็มีหยังพ่อง มีลิง มีกาง มีหมู มีหมา มีกา มีไก่ สารพัดสัตว์มาปึงบารมีของพญาราชสีห์นี่นะ กู้วันกู้วันนั้นก็เจ้าสิงโตนี่ก็จะไปจับสัตว์เล็กสัตว์น้อย กั๋นได้มาแล้วก็นำมาแบ่งปันหื้อบริวาร หื้อได้กิ๋นอิ่มหนำสำราญทั่วถึงกั๋นว่า โด เจ้าป่าโตนี้นี่เป๋นอันสัตว์ตี้ใจ๋ดี แล้วก็ทำหื้อบริวารได้ใจ๋อะนะ ได้ใจ๋หันแก่โตกั๋นขึ้นมา เอาแล้ว ลูกน้องป้องปายก็เลยว่า บ่าเก่ง บ่ายำเก่งนี่เนาะ พวกสัตว์ตังหลายตี้เป๋นบริวารของสิงโตก็มีความอิ่ม แล้วก็สุขมากไป อยู่ว่างๆ ก็มานั่งอู้คุยโม้โอ้อวดกั๋นว่า แน่ สัตว์ตังหลายหมู่นั้นน่ะ สัตว์เล็กสัตว์น้อยน่ะ ตี้เป๋นลูกน้อง เป๋นบ่าวหมู่นั้นน่ะ เจ้าหมูป่าบอกกับพวกพรรคพวกมันว่า เฮ้ย นี่พวกเฮา พวกเฮาเอ้ย เฮาอยู่กับท่านสิงโตมาก็เป๋นเวลาหึงเมินนานแล้ว เนื้อสัตว์หยัง สัตว์น้อยสัตว์ใหญ่ในแพะในป่านี่ เฮาก็ได้กิ๋นมาจ๋นเสี้ยงหมดแล้วนี่ มีเนื้อหยังตี้เฮาจะได้กิ๋นแล้วดู เนี่ย พญาราชสีห์เอามาหื้อเฮากิ๋นหมด สัตว์เล็กสัตว์น้อยในป่าในเถื่อนนี่ เฮาก็ได้กิ๋นหมดแล้วนี่ แล้วเนื้อหยังล่ะ เฮาบ่ได้กิ๋นน่ะ ไอ้ดอก เจ้าหมูอัน มันถามเนาะ แล้วเนื้อหยังล่ะ ตี้เฮาบ่ได้กิ๋นน่ะ เจ้าสุนัขก็หาว หาวสามกำก่อนตี้จะถาม ว่าใค่ฮู้แต๊เน่อ เนื้อหยังตี้เฮาบ่ได้กิ๋นน่ะ อัน ก็มันก็จุปากว่า อย่าเอะไปนะแกเอ้ย ก็เนื้อตี้เฮาบ่ได้กิ๋นน่ะก็คือเนื้อเจ้าป่านั่นละสิ ไอ้โง่ ไอ้ดู ว่าไอ้โง่มันตวยว่า นั่นคงแน่ เนื้อคงจะแน่นดีพิลึกเนาะ เนี่ย ถ้าจะลำ ถ้าจะหวานนะ เนื้อราชสีห์น่ะ ไอ้ดู มันมาปรึกษากั๋นดู มันอยู่ใน มาโซะอู้กั๋นน่ะ ราชสีห์พญาเจ้าป่านี่มันฮู้แหละนะ เจ้าหมูป่าก็ตอบเบาๆ ว่า โอ้ โก๋สิงโตได้ยินแต๊ๆ เน่อนะ เจ้าหมูป่าโก๋สิงโตได้ยิน แล้วก็โตเองนี่ก็จะพลอยเดือดร้อน เดือดร้อนไปตวย เพราะอยากกิ๋นเนื้อเจ้านายนะ ราชสีห์นี่เป๋นเจ้านายเขาเหรอเนาะ สัตว์ตังหลายนะ สัตว์หลายโตก็เป๋นอันโตฮ้าย เป๋นโตฮ้ายในป่านะ ก็เข้ามาล้อมวงสนทนา แล้วก็ตัดสินใจ๋น่ะ จะลมมือลมไม้กั๋น จะหลอกกิ๋นเนื้อเจ้าป่าราชสีห์นี่หื้อได้ ไอ้ดู โอ้ เป๋นว่าคิดทรยศ เปิ้นหามาหื้อกิ๋นนะ ยังว่าดีเด้อ ใค่กิ๋นจี๊นเปิ้นอยู่อะ มีอยู่หั้นวันหนึ่งเน่อ ก็เป๋นโอกาสอันเหมาะแต๊ๆ เป๋นโอกาสอันเหมาะแต๊ๆ สัตว์น้อยสัตว์ใหญ่ตังหลาย ก็แต่งหลิ้นละครนี้เนาะ แต่งว่าสัตว์ตี้เป๋นบริวารสิงโตนั่นนะ เข้ามาหาเจ้านาย ทำมารยาว่ะ ทำมารยา เสียอกเสียใจ๋ โอ้ เสียอกเสียใจ๋ บอกพญาราชสีห์ว่า โอ้ เจ้านาย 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 นายท่าน นายท่าน ไอ้เนาะ เจ้านาย เจ้านาย โอ้ ตั้งแต่ไหนแต่ไรมาเนี่ย ในป่าลำเนาไพร ในป่าเขาลำเนาไพรแถบนี่นะ ก็นายเนี่ยเป๋นใหญ่เหลือเปิ้นตี้สุดอะ เป๋นใหญ่อยู่แต่ผู้เดียว พวกข้าตังหลายก็ปากั๋นสุขสบายใจ๋ตลอดมา ก็เพราะว่าพวกข้าเนี่ยปึงบารมีท่านเนี่ย บริวารมันปั่นแล้วดอก ปั่นเริงละ หมุนเริงปั่นเริงละ ก็แล้วเดี๋ยวเนี้ย เนี่ยดอก ราชสีห์มันก็สงสัยเนาะ ก็แล้วเดี๋ยวเนี้ย มันจะมีใผมาบังอาจใหญ่กว่าข้าแหมวะ เอ้ย ดอก ราชสีห์นะ ใผจะมาบังอาจเทพรัศมีข้าวะ เนี่ย เจ้าป่าถามเนาะ เจ้าป่าถามความสงสัย มีอยู่ตัวหนึ่งครับ เจ้านาย นายท่าน มีอยู่ตัวหนึ่งครับ นายท่าน เนี่ย อันนี้ก็มันโอดตัวสารพัด มันโอดตัวสารพัด ท่าทางมันจะเอา ท่าทางมันจะเป็นอย่างใด อันสิงโตถามว่า ท่าทางเป็นอย่างใดพ่องบ่ะ ท่าทางมันใหญ่ มันตัวใหญ่ตัวมาข้านี่กะ เนี่ย ข้าก็ชักจะสนใจเนี่ย มันเป็นไผน่ะ ปาข้าไปเนาะ เนาะ ท่าทางมันสง่าเน้อ ใหญ่โตแล เนี่ย ลูกน้องมันปั่นแล้วเนาะ มันใหญ่โตมอกใด มันมอกนายนี่กะ มันเหมือนนายทุกอย่างอะ มันเหมือนนายทุกอย่างอะ เฮ้ย อยู่บ่ได้แล้ว อยู่บ่ได้แล้ว มันจะเป็นไผจะใหญ่ไปกว่าข้า เก่งกาจไปกว่าข้านี่มีละมา นั่นสิเจ้านาย มันมีไผได้ใหญ่เต้าเจ้านายแหละ ไอ้น่ะ อย่างใดอย่างนี้ปล่อยไว้บ่ได้ให้แล้ว ปล่อยบ่ได้เด็ดขาด ไผจะมาใหญ่ไปกว่าข้า เจ้านายมันก็อัน ตอนนี้มันทะนงโตดู ก็บ่มีไผจะมาใหญ่ไปกว่าเจ้านายของข้าของกับผมเนี่ยเนาะ บริวารก็ยุบ่น่ะ ใส่ไฟยกใหญ่เด้อ เซกันนี่ ใส่ไฟกันยกใหญ่ มันอยู่ตี้ สิงโต เจ้าสิงโตราชสีห์นี่ก็เจ้าป่าก็ถาม มันอยู่ตี้ไหนบ่ะ นะ ปาข้าไปดูหน้ามันหน่อยสิ ปาข้าไปดูหน้ามันหน่อยสิ ข้าจะได้เก็บเอาอัน ข้าจะได้เก็บเอาอันเนื้อมันมากินแก้ม แก้กุ้มให้กำไอ้วะ ปาข้าไปมันเดี๋ยวนี้เลย โอ้ เจ้าบริวารตัวแสบตังหลายเนาะ เจ้าบริวารและจ้างตังหลาย เอิ้นหมู่สัตว์หมู่นั้นตังหลายนะ ก็เดินไปตังหน้า ปาเจ้าสิงโตไป เดินตามไปกำหนดนะ ตี้จุดกำหนดไว้คืออัน มีปากน้ำบ่อเลิกแห่งหนึ่งเนอะ มันอยู่ปากบ่อลูกนะ ตี้ปากบ่อเลิกแห่งหนึ่ง ซึ่งก็มีน้ำใสสะอาดอยู่ก้นบ่อปุ้นนะ เฮาผ่อปุ้นมันก็หันแสงเงาสะท้อนมากั๋นเนาะ นะ แล้วก็บอกสิงโตว่า แน่ๆ มาอยู่ในบ่อน่ะ มาอยู่ในบ่อน่ะ ไอ้น่ะ มันก็เลิงกับอย่างกับมากับเงาน่ะกั๋นเนาะ เจ้านาย เจ้านาย ลองชะโงกหน้าผ่อดู เจ้านายลองชะโงกหน้าผ่อซิว่าอัน มันอยู่ในน้ำบ่อนะ ตรงนั้นน่ะ ตรงนั้นน่ะ ไอ้เจ้าสิงโตนะ ผู้ตี้เลิงอำนาจ หาว่าอัน เป๋นสัตว์แถมโตอะเนาะ สิงโตนั้นก็ยืนอยู่ตี้ฮิมบ่อ ฮิมบ่อ แล้วก็หันเงาตั๋วเองยืนตะหง่านอยู่ อันจริงๆ เนี่ย เป๋นเงาของตั๋วเองมันแต๊ๆ นะ ก็มันใจ๊ปัญญาสักหน่อย ถ้ามันผ่อจ้องหน้าจ้องต๋าอย่างบ่กระพริบอะ ในโอกาสเดียวกั๋นนั้น เมื่อสิงโตอ้าปากคำราม เงามันก็อ้าปากคำรามตวย ก็มันก็อย่างเฮาแยงแว่นนะกะเนาะ อย่างเฮาแยงแว่นน่ะ สิงโตแยกเขี้ยว หงี่เขี้ยว มันก็แยกเขี้ยวตวยวะ สิงโตทำโมโห ก็ทำโมโหอะนะ สิงโตเจ้า อันโตแต๊มันนี่นะ มันจะเงามันนะ แล้วก็เจ้าบริวารโตแสบก็ปวดโตยิงยุติ๊กๆ อะนะ ยิงยุเซติ๊กๆ อะ หื้อสิงโตจัดก๋านมาเลย ลูกพี่จัดก๋านมาเลยเนี่ย จัดก๋านต๋ามแผนเนี่ยเนาะ สิงโตนั้นก็มันโตใหญ่เสียเปล่า แต่หาไร้ปัญญาไม่ มีปัญญาวะ ยิงโดนบ่าวยุ ก็ยิงลืมโต ทันใดนั้นเองนะ ไปต๋ามแผนแต๊ๆ จึงกระโจนเข้าใส่เงาของตัวเองลงไปก้นบ่อปู้นทันที โอ้ จุ่มน้ำอยู่ปู้นน่ะนะ ร่างของเจ้าสิงโต เจ้าป่าก็ดิ่งลงสู่ก้นบ่อทันที แล้วก็จุ่มน้ำต๋ายไป โอ้ นั่น ป๋าหลวงต๋ายน้ำตื้น ก็จุ่มน้ำต๋ายไปพร้อมกับแก้นน้ำต๋าย ต๋ายกับเงามันน่ะ เงาบ่ได้ต๋ายตวยนะ ว่าเงามันต๋ายยะ เป๋นอันว่าเจ้าบริวารโตแสบเหล่านี้ ก็สมอารมณ์หมายดังหมายเด้อ ก็ไปกินเนื้อของเจ้าป่าอย่างสบายไปเลย อีโด โอ้ เป๋นว่าเนื้อมันหวานเนี่ยเนาะ เอาจะโซ่กันนะ ชีวิตจริงเนาะ อันนี้เปิ้นก็เอามาเปรียบเทียบนะ ชีวิตจริง เกือบทุกสังคมเนอะ เฮาหันว่าก๋านมากมาย เฮาหันก๋านมากมายตี้ผู้นำในองค์กร ในอนาคตตี้เปิ้นพังพินาศนั่นนะ ก็เพราะเพียงหลงในอำนาจของตัวเองนะ โดยลมปากแล้วก็ก๋านกระทำของบริวารลูกน้องเนี่ยนะ หรือว่าเรียกได้ว่า เรียกกั๋นว่าพังเพราะลูกน้องเนี่ย พังเพราะลูกน้องแต๊ๆ อันนี้ต๋ายเปื้อลูกน้องยุยงแต๊ๆ มีอันต๋ำรานะ มีต๋ำราก๋านบริหารจัดก๋านเกือบทุกเล่มในโลกใบนี้ เปิ้นว่ากล่าวอย่างชัดเจนในเรื่องของก๋านบริหารคนหื้อมีคุณภาพ เพราะคนเป๋นทรัพยากรตี้สำคัญตี้สุดขององค์กร ทั้งในระดับผู้นำแล้วก็ผู้ปฏิบัติก๋านนี่นะ ผู้นำตี้ดีนั้นก็ต้องเป๋นคนซื่อตรง ซื่อสัตย์ แล้วก็กล้าคิด กล้าทำ กล้าตัดสินใจ๋ แล้วก็เสียสละ แล้วก็บ่ปกป้อง เสียสละ แล้วก็บ่ปกป้องลูกน้องตี้มีอคตินะ มีอคติตี้หันผิดหันต่างนี่นะเนาะ แล้วก็มีความยุติธรรม แล้วก็เสมอภาค นั่นเป๋นสิ่งตี้ลูกน้องต้องก๋านจากเจ้านายทุกคนเนอะเนี่ย คือหมายความว่าอคตินะ คือมีความยุติธรรมต่อลูกน้องเสมออะ และก็ตี้สำคัญ ผู้นำต้องปกครองลูกน้องได้ บ่ใจ้ถูก บ่ใจ้พูดต๋ามตี้หื้อใผมาชักจูงได้ง่ายๆ เหมือนกับเจ้าสิงโตน่ะ เปิ้นจูงฮูดังเนาะ เปิ้นว่าตั๋วใหญ่บ่ได้มีปัญญาเนาะ โดนเปิ้นยุยงเปิ้นปั่นเรื่องก็โมโหไปต๋ามนั้นนะ เปิ้นก็วงเล็บนำหน่อย เปิ้นว่าบทสุดท้ายนะ ผู้นำตี้ดีนั้นก็ต้องเป๋นคนตี้ซื่อตรง ซื่อสัตย์ กล้าคิด กล้าทำ กล้าตัดสินใจ๋ เสียสละ และก็เป๋นผู้ปกครองลูกน้องโดยบ่อคตินะ บ่อคติ แล้วก็มีความยุติธรรมเสมอภาค นั่นคือสิ่งตี้ลูกน้องต้องก๋านจากเจ้านายทุกคน จบ ศรัทธาญาติโยมทั้งหลาย เอามาเล่าสู่จู้กั๋นฟังเนี่ย อันนี้นะ ลูกน้องป้องปายเนาะ ศรัทธาญาติโยมทั้งหลาย ฉะนั้นก็เฮาก็ ก็ซื่อสัตย์ต่อหน้าที่เนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมทั้งหลาย เอาอันนี้มาว่าแถมกำนึ่งเกิน ในฐานะตี้ว่าเจ้าภาพเนาะ เจ้าภาพเปิ้นนั้นบ่ได้ฟัง เฮาก็บ่ได้ทำเตื้อ บ่ก็เตด วันพระมันจะมีวันเดียวอะเนาะ วันศีลหน้าก็จะออกพรรษาแล้วอะนะ ศรัทธาญาติโยมทั้งหลาย เปิ้นบอกว่า เปิ้นมีหมอจีนคนนึ่งนะ หมอจีนคนนี้เปิ้นกล่าวไว้ว่า เฮาฮักษาสุขภาพตี้ดีจะเป๋นจาใดนะ มียุกมียาเฉพาะทาง หรือว่าจาใด บางคนเนี่ย บางขนานเนี่ย มีขนานเดียวฮักษาได้เป๋น 10 อย่างปู้นน่ะ โรคเกาต์ เบาหวาน ความดัน ไขมัน นะ หยังต่างๆ นี่นะ แต่ว่าอันนี้เป๋นยาพิเศษเด้อ หมอจาวจีนเปิ้นกล่าวไว้ว่า ยาตี้ดีตี้สุดนึ่งนะ ยาตี้ดีตี้สุดก็คือ ในก๋านป้องกั๋นโรคภัยไข้เจ็บนะ ก็คือก๋านเดินว่าดู โอ้ เตียวนี่เป๋นออกก๋ำลังก๋ายนะเนาะ ศรัทธาเนาะ เฮาผ่อเนาะ คนตี้เปิ้นไปไฮ่ไปดอยนะ เตียวตึงวัน เป๋นก๋านออกก๋ำลังก๋ายไปในโต คนไปเลี้ยงงัวเลี้ยงควายก็เหมือนกั๋นนะลุง งัวควายมันจะอยู่ตี้เก่าด้วย มันเตียว งัวนี่มันไปติ๊กๆ นะ ควายมันอาจจะย่างอยู่ งัวเนี่ยมันเกยไปกิ๋นตี้ไหน มันก็เตียวไป ก็คนก็โตยไป มันก็เป๋นก๋านออกก๋ำลังก๋ายเหมือนกั๋นนะ ก๋านเดินก็เปิ้นยังแกว่งแขนน่ะเนาะ แม่หลวงเขาก็แกว่งแขน เวลาหมอเปิ้นว่าหื้อแกว่งแขนเน่อ แล้วก็เตียวไปเตียวมาก็คือเป๋นก๋านออกก๋ำลังก๋าย มันจะว่านั่งขดคององอดอั้น มันก็อินมันยืดอะเนาะ เขาก็ยืดเส้นยืดสายอะเนาะ แล้วก็ยาอายุวัฒนะตี้ดีตี้สุดก็คือก๋านไขโหว่าหลวงเนาะ ไขโหเนาะ ใค่หัววันค่ำนี่บ่ได้นะ เดี๋ยวไปส่งสวนปรุงบ่ ว่าหัวเราะเนี่ยเป๋นอายุยืน คนตี้สิ้นตื่นเนี่ยนะ ศรัทธา เปิ้นว่าหยังหน่อยใค่หัวนะ อันนั้นถ้าอายุยืนเนี่ยเนาะ แต่บางพ่องนี่ โอ้โห เปิ้นจะหาว่าใค่หัวสักหน่อยแหละ เปิ้นว่าเสือยิ้มยาก ให้มันดีนี่ บ่ขำขันกับเปิ้นอะนะ มันก็มีเป๋นบางคนตี้ว่าสิ้นเปิ้นเลิกมา สิ้นตื่นอย่างตุ๊ลุงหั้นน่ะ คันมันปวดใค่หัวนะ บ่ โอ้ มันตึงหยุดอะเนอะ คันมันปวดใค่หัวกำนี้นะ ยาเสริมความงามที่ดีที่สุดก็คือนอนหลับ โอ้โห ทำสักผักกะตอนเนาะ ยาเสริมความงามอะนะ ที่ดีที่สุดคือการนอนหลับว่ะดู หลิ้นสักผักกะตอนนี่กะ ก็นอนหลับพักผ่อนเนี่ยเป๋นการดีเนาะ ศรัทธาเนาะ พักผ่อนหลับนอน และยาชูกำลังที่ดีที่สุดคือการ สุมาเนอะ แช่เท้าด้วยน้ำ อันนี้ก็เอาน้ำอุ่นมาแจ่เนอะ นะ แจ่เท้าแจ่ตีนเฮาเนี่ย แล้วก็ยาป้องกันโรคกระเพาะอาหาร ก็คือการคลึงท้องว่ะ เอามือลูบท้องว่ะ อันนี้ก็หมอเจ้าจีนเปิ้นบอกไว้นะ เอามาเล่าสู่จู้กั๋นฟัง เอา ศรัทธาญาติโยม ต่อไปตะเล่าอันนี้มันกำกั๋นเน้อ ศรัทธาเน้อ เรื่องกรรม เรื่องกรรมเนาะ กัมมุนาวัตติโลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมไผกรรมมันนะ มีเรื่องเล่าหื้อฟังว่า อันนี้ก็ได้ยินจากครูบาอาจ๋ารย์ตุ๊เจ้าเปิ้นมาเล่าในวิทยุเนี่ยนะ ไผก็ได้ยินไปแล้วก็หาเนาะ คงจะได้ยินกั๋นพอละ แต่ตุ๊ลุงก็เอามาเล่าเสริมนำกำนึ่ง มันกึ๊ดไหนมันได้ไหนอะ ก็เลยเอานี่มาเล่าไว้นะเนาะ เปิ้นว่ากรรมต๋ามสนองตันจัดนี่เนาะ เป๋นอย่างว่าสุนัขะ เป๋นหมู เป๋นหมา หยังก็ต๋ามนะโลกเน้อ หมู หมา แมวนี่นะ เปิ้นว่าเป๋นขี้ใคร่พระเจ้านะ มันตวยโวย มันตึงเต้นจัดนี่ ลองว่าลอ เมื่อก่อนเนี่ย เจ้าหมูเฮา เจ้า คุณบ้านนะ คุณบ้านเนี่ย มันขี่รถไป ขี่รถเครื่องไปนะ คันหันหมาอยู่ข้างตางได้ แล้วเอารถเข้าไปกะเตะ เนี่ย สุมาเนี่ย เตะหมา รถเผลอดู โอ้ ขาหักไว้นี่ เนี่ย มันโวยนะเนาะ ศรัทธา นั่น ศรัทธาญาติโยมตังหลาย สุนัขะนี่มันเป๋นสัตว์ตี้ใก้คนตี้สุด แล้วก็ซื่อสัตย์นะ ซื่อสัตย์กับเจ้าของมัน บางพ่องเปิ้นก็ฝึกเป๋นหมาตำโหนดเนี่ยนะ เปิ้นมียศกั๋นนะ หมาตำโหนดเปิ้นมียศกั๋นเน้อ แล้วก็หมาเฮาเนี่ย พันธุ์เลเล็บนี่ก็เอาไว้เฝ้าบ้าน เฝ้าหอเฝ้าเฮือนนะ พันธุ์เลเล็บนี่นะ เฝ้าบ้านเฝ้าจอง ไผมาก็เห่าเอ๊ะกะนะ เปิ้นเรียกไว้เห่าดู ซ้ำเตอก็หมาพันธุ์เลเล็บเฮานี่มันจะหาตี๋อะลูก แต่หมาพันธุ์ธรรมดา หมาพันธุ์ตี้เปิ้นเลี้ยงนั่นนะ ปวดนุ่งเสื้อหื้อกั๋นเน้อ เวลาเจ็บไข้ได้พยาธิมันสบายนะ เอาไปปู้น เอาไปตี้หมอหมา อันสุมาเด้อ อันเป๋นหมอตี้เปิ้นฮักษานะ ฮักษาสัตว์นะ สัตวแพทย์อะนะ ปวดโถ ยาหมาเนี่ยนะ ยาเนี่ยแปงเหลือยาคนกั๋นเน้อ ศรัทธา แปงเหลือยาคนกั๋นนะ ฉีดยาเข็ม 2,000 ปลาย ลุงก็เอาอัน ตุ๊ลุงเอาไปฉีดแล้วเนี่ย เสียง 2,000 ปลาย แล้วก็หมาพันธุ์เลเล็บเฮานี่มันนอนได้หมดอะ นอนขดหลงโง่งอยู่ตี้เตาไฟ เมื่อก่อนนี่เฮาสุมไฟหึงหนาวอะเนาะ เดิ็กมามัน ไฟมันวอดยะ มันตึงนอนอยู่ตี้ขี้เตาอะเนาะ หมาธรรมดาเฮานี่นะ เตียวไปไหนก็บ่ต้องซุบแคบซุบเกิบเนี่ย หมานี่น้ำก็บ่ปักตี๋นมันเนี่ย แล้วก็บ่ต้องแปรงฟัน เขี้ยวมันขาวอะ หมานี่นะ แล้วก็ซ้ำเตอก็ว่าหยังก็ว่าหื้อหมานะ ไอ้หมาเห่าใบตองแห้ง เพราะว่าขี้คร้าน ขี้คร้านอย่างหมา ว่าไปหมดนะ เปิ้นลักก็ลักอย่างหมา ว่าเปิ้นหมดอะ ซ้ำเตอเปิ้นเจ็บ เปิ้นนั้น มันได้ดิบได้ดีมาโดนอย่างนี้มาก็ โอ้ ไอ้หมาหัวเน่า มันลงกั๋นตี้หมาหมดอะ แต่ว่าหมาตี้พระเจ้าแผ่นดินเปิ้นฮักน่ะ คือไอ้เจ้าทองแดงอะเนาะ คุณทองแดงกั๋นเน้อ โอ้ ได้ใกล้ชิดนะ นี่ อันจะธรรมดานะ สุนัขะเนี่ย แล้วมีหมาแม่ขาบตั๋วนึ่งนะลุงเน้อ เปิ้นเล่าหื้อฟังนะ ตุ๊เจ้า สาตุ๊เจ้าเปิ้นเล่าหื้อฟัง มันจะเป๋นกรรมนะ ขี้ใคร่พระเจ้านะ เป๋นหมาเป๋นแมวเนี่ย แม่ญิงคนนึ่งเนี่ยเปิ้นก็ อันมีธุรกิจตุ้มข้าวเนาะ ตุ้มข้าว ซ้ำเตองานวัดก็ไปตุ้มข้าวหื้อเปิ้นเลี้ยงเปิ้นเอ๊ะกะ เปิ้นก็จ้างไปตุ้มข้าว เตอก็งานมันต่อเนื่องนะ งานมันต่อเนื่อง งานมันต่อเนื่องแล้วยื้อ ก็เปิ้นก็ตุ้มข้าว เริ่มมีงานศพก้ามก่อนเนี่ย เปิ้นเอาศพไว้วัดใก้อะเนาะ ตุ้มข้าวต่อเนื่องไป แล้วก็อันหมาแม่ขาบนะกะ มันมาลักกินจิ๊นเปิ้นน่ะ เปิ้นเก็บไว้มันดี เปิ้นว่าหมาเนี่ยมันหูดังมันดีนะ หูดังมันดี แล้วทีนี้ก็มันผิดแต่คนน่ะ เมื่อก่อนเนี่ยผิดไตปอมไปจะเดือดกัน เวลาหมาแมวหยังเอาป๋าเอาหยังมากินเนี่ยนะ มันเป็นแต่คนโน่น มีแต่คนโน่น มันเก็บไว้ดีๆ ด้วยเนี่ย แล้วก็เลยว่าอันหมาตัวนี้ก็มีลูกสี่โตนะ แล้วก็มันมาลักกินจิ๊นเปิ้นนั่นเนาะ อย่างว่าน่ะ แล้วก็อันแม่ญิงคนนั้นเปิ้นก็ว่า เออ มันเป๋นไผมาลัก มันจะสงสัยหมาแต่หรอ ว่าเป๋นคนจะไอ้กะ วันนี้ก็หาย วันพูกก็หาย จิ๊นเตียนเอามาตุ้มข้าว ข้าวตุ้มนั่นนะ เออ แล้วมันก็เลยพกผ่อว่า โอ้ เปิ้นว่าหมาแม่ขาบนี่ด้วยเนี่ย ด้วยความแค้นเนาะ ด้วยความแค้น น้ำมันกำลังเดือดบูดๆ น่ะเนาะ เปิ้นจะตุ้มข้าวเนาะ ตักเอาน้ำไปหะใส่หมาว่ะนะ หมาน่ะก็ฮ้องตายฮ้องวาย แล้วยังกาบจิ๊นไปอยู่ว่ะ กาบจิ๊นไปแล้วเอาไปหื้อลูกมาอยู่ว่ะ โยมแม่ญิงนี่ก็โตยไปนะ โตยไปนะ โอ้ เปิ้นว่ามันเอามาหื้อลูกมันด้วยอะ ก็มากินแหนงใหม่ได้เยะมันแต่เน้อยนะ อยู่มาหลายวัน เอ๊ะ หมาตัวนี้มันยังมาไปเหกะ ไปผ่อเปิ้นว่าลูกมันเฝ้าก็งอกแม่มันตายไปว่ะ เออ เนาะ มันก็เอาไปหื้อลูกมันนะ หมาเนี่ย หมาแม่เนี่ยนะ หมาแม่ขาบ อันอยู่มาเมินนาน เปิ้นก็อันไปฮับจ้างเอกะ ตุ้มข้าว แล้วทีนี้ก็อันลูกน้องก็นะ ฮู้จักมาสักเตื้อเอกะฮะ แล้วก็อันข้าวก็สุกแล้วนี่เนาะ แล้วมีคนเฒ่าคนหนึ่งปอจาย ลุง ลุง ขอมาช่วยยกหม้อข้าวตุ้มหน่อยลอ เอ้ยว่ะ หม้อข้าวตุ้มนั้นมันไปหื้อมันอุบัติเหตุจะหื้อ มันฟะมาใส่อันแม่ญิงคนนั้นน่ะ แล้วฮ้องโอดฮ้องโอยน่ะ เออ ก็อันคนที่หมู่นั้นก็ยังเดือดหื้อว่า เดือดว่า เออ อย่าหื้อ อย่าฮ้องกัน อย่าฮ้องกันมาช่วยแล้ว ก็ลุงนี่ก็มีเนี่ย ก็ลุงนั้นก็เป๋นปริศนา มันก็เรียกว่าเป๋นไผบ่ฮู้เนี่ยเนาะ เนี่ย ศรัทธาญาติโยมทั้งหลาย ก็เพราะกรรมเนอะ เออ กรรมที่นำลูกมานั่นจ๊ะ จะได้จ๊ะ นะ แต่ว่าแม่ญิงคนนั้นเปิ้นก็สำนึกนะ จะไถ่บาปอีกอะ เปิ้นก็เอาข้าวเอาน้ำไปหื้อหมาน้อย ที่มัน แม่มันตายนะ แต่มันไถ่บ่ได้นะ ศรัทธา กรรมมันต้องเป๋นกรรมอะ นางก็เลยได้รับกรรมไป ก็อยู่ได้หลายวัน เปิ้นก็เสียแก่ชีวิตไปนะ ศรัทธาญาติโยมทั้งหลาย อันนี้คืออู้เรื่องกรรมนะ อ้าว กรรม เอามาเล่าสู่จู้กันฟังจบลงไปแล้วเว้ย กัมมุนาวัตติโลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม คนเฮาเกิดมาใจ้กรรมเหมือนกั๋นหมดนะลุง นะ กรรมฮ้ายกรรมดี กรรมเป๋นกรรมกลางๆ ไม่ดีไม่ชั่ว ถ้าว่ากรรมดีเรียกว่ากุศลกรรม กรรมขาวเนาะ ถ้ากรรมบ่ดีก็คืออกุศลกรรม กรรมดำเนาะ ศรัทธา ฉะนั้นทำแต่กรรมขาวเนอะ กรรมของคนเฮานี่แหละนะ บางคนเนี่ย โอ้ คนร่ำรวยมั่งมีศรีสุข แต่ว่าตกเก่านี่ โอ้ ถ้าลงพยาธิกรรมอย่างนั้นเนี่ยก็บ่สมบูรณ์เนาะ เมื่อว่าอู้เรื่องกรรมจบไปแล้ว เอากรรมบ่าเก่ามาเล่าสู่จู้กันฟังเนาะ ศรัทธา โดยที่ว่าบ่ต้องอธิบาย ว่าไปต๋ามนั่นเนาะ กรรมโบราณเป๋นกรรมว่าไว้ นี่เปิ้นว่า เป๋นกรรมแต่ว่าอธิบายก็ยาวเนี่ย เปิ้นว่าอย่างเอี้ย บ่ดีไปโลภตี้ แล้วก็คันนา คันนาก็คือแตนาเนี่ย ไปโลภเขตโลภแดนเปิ้นพ่องกาอี้นะ เปิ้นว่าต๋าบอดอี้บ่ะ บ่ดีไปโลภกาจังกาย้อยนี่ กาจังก็คือต๋าจังนะ จังขันก็ดี แล้วจังเป๋นกั้นก็ดีเนี่ย เปิ้นว่าบ่ดีไปโลภต๋าจัง บ่ดีไปนั่งกาโหขึ้นได แต่กะเนาะ ถ้าโหขึ้นไดมันก่อนลุงพิละอ่อนนี่ไปกาโหขึ้นไดดีแต่เนอะ มันเติกตางเตียวเปิ้น ตี้เปิ้นเตียวขึ้นเตียวลง มันบ่ใจ้ตี้นั่งสักน้อย มันนั่งกาโหขึ้นได ยังจ๋ำได้ดีอยู่นะ แล้วก็เปิ้นว่าบ่ดีไปจ๋าไขกำก่าหยาบ นี่ ไปตี้ไหนก็ต๋ามบ่ดีกำอู้กำถ่อย กำตี้บ่ดีบ่งามกา กำหยาบจ๊ากล้าคะนอง กำหยาบจ๊ากล้าแข็งอี้นะ บ่ดีไปเซาะแสวงหาบาปใส่โตนี่ ไปเซาะบาปใส่โตเนี่ย มันถึงมี โดยสนะ อยู่ดีๆ บ่ว่าดีนี่ไปเซาะหาคอก เข้าคอกนะ เปิ้นไปตี้ไหนก็ไปโตยเปิ้น หลักการมันยังไงนะ บ่ดีเอาผ้ามัดโห แล้วก็เจ็ดน่ะ ผ้าโหเนี่ยนะ กำยองแปลว่าผ้าโหเนาะ ผ้าตอง ผ้าต้อย อันเดียวกันนั่นแหละนะ ผ้าขาวม้า แล้วบ่ดีไปก้ายาปิด ยาปิดยำของตี้มันผิดธรรมน้อยใหญ่นี่ เปิ้นก้ายาปิดกำสังอี้นะ ศรัทธา เป๋นผิดธรรมน้อยใหญ่ บ่ดีไล่ด่าคนเฒ่า บ่ดีไล่และด่าคนเฒ่า คนเฒ่าคนแก่ ถึงแม้นว่าเปิ้นบ่ฮู้สัง เปิ้นก็มีวัยวุฒิสูงกว่าเฮา เฒ่าเหลือเฮา เกิดมื่นก่อนเฮา เกิดอาบน้ำฮ้อนมาก่อนนี่นะเนาะ บางคนนี่ ไปลบหลู่คนเฒ่า ไปลบหลู่บุญคุณคนเฒ่านะ เดินคนเฒ่าก็โตเก่าก็จะเฒ่ามาตึงวันตึงวันดู เฮาก็ตึงจะเฒ่ามาตึงวันตึงวันน่ะ การเฮาเสียชีวิตก่อนนั่นแหละมาตึงเฒ่า นี่ บ่ดีฮ้องเจ้าขึ้นเฮือน นี่ ก่อนนี้เจ้านายเอ้ยกะเนาะ ของฮ้องขึ้นหอขึ้นเฮือนมาก็เสียของนี่เสียหยัง ซ้ำเตยก็จะเลี้ยงต้อนรับเปิ้น ตุ้มไก่ครับ สังกั๋นนะ สุมาเด้อนะ เนี่ย เปิ้นว่ามันดี ฮ้องตุ๊เจ้ากิ๋นข้าวบ่ดี ฮ้องเจ้าขึ้นเฮือนเนี่ย มันมาแบบเอี้ยนะ โตะ มาเว้ย กิ๋นข้าว มันปึงกั๋น มา มา กิ๋นข้าวเอ้ย มันเป๋นคนบ้านไปเนาะ เออ ตุ๊เจ้าเอ้ย อี่ป้อก็ทำอาหารสำหรับกับข้าวอย่างประณีตนะ จะตานกับข้าวกลางเฮือนนะ นิมนต์มาฉันเนาะ เอ้ย เปิงหน่อยกะ คุ้มไหม ก็ว่าคุ้มไหมนะ มันเอาไปเกมเลย เกมลูกโดดเด้อ บ่ดีฮ้องเจ้าขึ้นเฮือน บ่ดีเตือนคนใบ้เนี่ย คนใบ้นี่มันได้นะ มันจะฮู้จังโด ไปเตือนบ้านนะ มาเตะหมอกถูกมันได้นะ ปวดตบหน้าเลยละ เออ คนใบ้นี่แน่เนาะ ศรัทธา บ่ดีปัดขอนไม้นะ บ่ดีปัดขอนไม้หาจะเข็บ เออ ปืดขอนไม้หาจะเข็บนั่นแหละ เปิ้นว่านะ อยู่ดีบ่ดี บ่ว่าดี ปืดขอนหาจะเข็บ ก็เซาะหาเหล็กจี้กวนกุ่นกันเนี่ย มันถึงมีนะ กำบ่าเก่าแต๊ๆ ลูกนี่นะ ศรัทธา บ่ดีปืดขอนหาจะเข็บ แล้วเฮาอยู่ดีกินได้อะ ลุงเฮ้ย เฮาอยู่ดีๆ นะ มันเจ็บมันเปียนนะ เราไปดูเมอหรอ ไปหาหมอหมด ปอหมดปอหมอหรอ เอ๊ะ อยู่มาตึงมื้อตึงวันเนี่ย เอ๊ะ มันจะได้ฮะ อยู่บ่ม่วนกิ๋นบ่หวานไหนไหน เอ๊ะ จะได้ โอ้ จะได้เลี้ยงตี้หั้นเออ ตี้นี่ เจอแล้วเด้อ ไก่กู้เหล้าปัน จะได้เลี้ยงตี้หั้นตี้นี่นะเนี่ย นะ เออ อันนี้มีเนอะ อันนี้ขี้จุเนอะ เนี่ย มันเปิ้นว่าเลย เออ อยู่ดีกินได้เนี่ย เปิ้นว่าไปปืดขอนหาจะเข็บ นี่ นะ แล้วก็ต่อไป บ่ดีเต็ดเล็บเมื่อยามค่ำคืน นี่ บางคืนมันบ่หันนะเนาะ ศรัทธา แต่ไปเต็ดเล็บเนี่ย บางพ่องเปิ้นผ่อกันนะ ผ่อมื้อจันทร์วันดีนะ เต็ดเล็บมือเล็บตีนนี่นะ สุมาเด้อ เออ บ่ดีไปหามหาผีอะเนาะ ดีไปหามหาผีเนอะ บ่ดีไปด่าจี้แล้วก็ตีพราหมณ์ออกในธรรมกันโลดเนี่ยนะ บ่ดีไปด่าจี้ตีพราหมณ์ บ่ดีไป เนี่ย ด่าปอตีแม่อะ อันนี้เป๋นกำบ่าเก่าล่อนๆ นะลุงเด้อ อธิบายก็ยาวนะ เออ บ่ดีไปด่าจี้ตีพราหมณ์ บ่ดีใจ๋หามไปบาปด่าปอตีแม่ บ่ดีไปตัดไม้สะหลีมหาโพธิ์ บ่ดีไปม้างแก้วโกศเจดีย์อะนะ บ่ดีไปทำหื้อเหลือตี๋นพระเจ้าออก อันนี้มันมีในธรรมนะลุงเด้อ การว่าเปิ้นจักหามก็อย่าไปสอด นี่ เปิ้นหมู่เปิ้นจะหามจะเอาการมาสอดนี่นะ การว่าเปิ้นบ่ฟังก็บ่ ก็อย่าไปอู้นะ คันเปิ้นฟังเฮาแต่ไปอู้อย่าหื้อนะ ตุ๊เจ้าบางต๋นนี่ ก่อนตี้เปิ้นจะปันปอนนี่ เปิ้นหลับต๋าว่าเนี่ย หลับต๋าว่า ญาติโยมทั้งหลายนะ ให้สมาธินะ หลับต๋านิ่ม หายใจเข้าพุทเนี่ย หายใจออกโท มันว่ามึนน่ะเนาะ หลับต๋าว่าเนี่ย มืนต๋าเนี่ยเลยกับปู่จานว่ะ เปิ้นลาโห เดินที่ปู่จานน่ะ มีไหนหมดปู่จาน โอ้ เขาก็ไปหมดนี่ ตู้อู้เหมือนนี้ ต้องมันจะเต้นเหมือนขานี่ ปู่จานยังไปอันน่ะ ก็ข้าเซาะหาไม้เต๊า ข้าบ่ได้ บ่มีมันได้ ไปเอาช้อนมาไหนหมู เลยกับปู่จานกับตุ๊เจ้า ก็เฮาต้องผ่อนะ เปิ้นว่า ครูบาเปิ้นว่า เฮ้ย กันอู้ไปเรื่องน้ำเรื่องธรรมนะ กันเปิ้นปึดฝากปึดฝาเก็บก๊อกหมากก๊อกสา เปิ้นฟังอันแล้วย่างเถอะ เปิ้นนิ่ม อันนี้ เปิ้นฟังอยู่นี่นะ ถึงไหนละ ปอดีไปต๋าจี้ตี๋พราหมณ์เนาะ ปอดี กันเปิ้นบ่ฟังก็อย่าไปอู้ นี่ กันบ่ฮู้ก็หื้อถามเน่อ นี่ กันเฮาบ่ฮู้ก็หื้อถามอะ ถ้าใผสงสัยข้อใด อ่ะ ลองถามมาดู ไอ้น่ะ เปิ้นประชุมใหญ่ดู ลุงคำก็บ่จ๋ำสามสี่นะ อันขอถามปัญหาสักข้อเถอะครับ นาย น่ะ อ้าว ว่ามาแล้ว หยัง อันปลาทูเนี่ย มันจิ้มตั้งแต่แม่น้ำมาแล้วก็คือ ปลาทูจิ้ม มันใจ๋หยังวันนี้เนาะ มันจะถามเข้าประเด็นนี่ ปลาทูจิ้มเนี่ย มันจิ้มตั้งแม่น้ำมาเลยก็ว่าจะได้ มันได้ละสงสัยอะเนาะ เอา แล้วก็ไหน ใผบ่ฮู้ก็หื้อถามเน่อ ถ้าว่าบ่งามก็หื้อย่อง นี่ ถ้าบ่งามก็หื้อย่องหื้อแต่ง ก็มันหยังก็งามหมดนะฮะ ผ่อเลาะศรัทธา โอ้ อย่างไปตะวาเนี่ยเนาะ ตังเวทีก็ดี ตังโตหมู่บูชาก็ดี ตี้วัดนั้นแม่ฮ่องไคร้อะ ตี้ตุ๊ลุงแดงน่ะ โอ้ เปิ้นย่อง เปิ้นสัง เปิ้นเหมาะ โธ่ ศรัทธา แป๋งผ้าโม่นผ้าสังแถม โอ้ เป๋นตี้อลังการเน่อ เป๋นตี้งาม เนี่ย เปิ้นย่อง ย่องตังเวที ย่องตังวัดตังวา ย่องตังวิหาร แป๋งผ้า แป๋งโบ แป๋งหยัง โธ่ งามนะ ปึ้งเปิ้นปล่อยโลงได้กะ แล้วก็บ่ กันอยู่ในไพร ในป่าในไพรนะ ปงป่าก็อย่าไปต้ายังเสือนะ อยู่ในไพรในป่าจะไปต้าเสือเน่อ อี้นะ ไปต้ายังเสือเนี่ย มันจะมาแต๊กะ มันจะขบหัวนั่น ถ้าว่าไปตางแปตางเฮือ จะไปต้าเงือกเนี่ย ต้าผีเงือกจะเข้อันนี้นะ เปิ้นบ่ดีไปต้า ถ้าไปนะ ถ้าไปนินทา อย่าไปนินทาป้อแม่ จะไปเล่าขวัญป้อแม่เนี่ย เจ้าหมู่เจ้าจุ่มมันก็บ่ดี นี่ก็ว่าบ่ได้ ไปขอหยังเนี่ย มันไปเล่ากั๋นปู้น ตี้เจ้าหมู่ปู้น หาแล้วว่า เฮ้ย ขอเลยคือ ขอเลยโสเฒ่าซื้อเอา มันซื้อเอาอะ ไปเล่าขวัญป้อแม่นี่บ่ดี ศรัทธาเนาะ อย่าไป หันเปิ้น หันเปิ้นอย่า หันเปิ้นมีจะไปใค่ได้ นี่ โอ้ คนนั้นเปิ้นจะว่ามาโลยล้ำเหลือ บ่ใส่สร้อยใส่ยองนี่ เต็มคอเต็มแขนนี่เนี่ย บางคนก็ขอให้เปิ้น ถ้าอู้บ่ะ เหมือนไอ้หงส์จะเต๊กอะ ไปขอให้เปิ้น หันเปิ้นมั่งมีจะไปขอย เปิ้นว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูถูกดูแควน นี่ หันเงินแสนอย่าไปอดอ้าง นี่ ก็ได้มี นี่แสนป๋ายนะ อยู่เฮือนนั่นนะ เดี๋ยวเขามาถามยืมอันนี้ หัน มีเงินแสนอย่าไปอวดไปอ้าง ได้ขี่จ๊างจะไปลืมดิน นี่ ขี่จ๊างเนี่ย ได้เตียวดินก็อย่าไปประมาท มันจั่งปะลาตกขุมวะนะ หันคนซุ่มอย่าไปผ่อเนี่ย เปิ้นไปซุ่มกั๋นน่ะ ไทยมุงเนาะ ไทยมุง อย่าไปว่าปิ้น อย่า ฮู้ว่าปิ้นต่อจะไปก๋าย ต่อนี่มันได้นะ ศรัทธาเน่อ ก็มันจี้เฮานะ หัวงอกเลยนะ หันแม่งัวโตควายก็บ่ดีไปถามค่า นี่ มีงัวมีควายก็อย่าไปถามค่า มีจ๊างมีม้าก็อย่าไปถามฟัน ผัวเมียกั๋น หื้อฮู้อู้โมน อย่าไปเก่ากำห้วนจ๋าหาน นี่ อู้โมนจ๋าหวานใส่กั๋นวะ อย่าไปด่าลูกหลานคำโก้เข่า ก็เดี๋ยวนี้มันแอ่นละ กำไปอู้กั๋น กิ๋นข้าวลำๆ ไว้นะ ไปสอนเขาอย่าเมื่อกิ๋นข้าว ไปด่าเขาอย่าเมื่อกิ๋นข้าว กำบ่าเก่าเปิ้นสอนปันว่า สวรรค์ก็มีในอก หม้อนรกก็มีอยู่ในใจ๋ ถ่านก้อนถ่านไฟแดงอยู่ตี้ปาก ได้กั๋นเนาะ กองตุ๊กข์กองยากอยู่ตี้ตี๋นตี้มือ นี่ จุ่งถือตื้อไว้เน่อหลานเน่อ โอ้ นี่เปิ้นบอกหื้อลูกหลานเน่อ ศรัทธาเน่อ เนี่ย แล้วเปิ้นว่านะ บ่ดีฆ่าของเล้ง บ่ดีเถงเต้าเจ้า บ่ดีกิ๋นเหล้าสากผี เนี่ย ตานเจ้าตี้นั่นแหละ บ่ดีกิ๋นเหล้าสากผี บ่ดีผิดเจียงจีและนักบวช บ่ดีใส่โต้ษผู้ตี้มีกุณ บ่ดีทำบุญเอาหน้า จบ ศรัทธา กำบ่าเก่านี่แม่นยำแต๊ๆ เน่อ ศรัทธา ปี๋หน้าจะมาเล่านำเน่อ นะ ปี๋หน้าก่อน เอามาลืมแหมกำ อันนี้ก็เกยเล่าแล้วเนาะ ศรัทธาญาติโยม ก็จะไปลืมเนาะ ศรัทธาญาติโยม ท้ายตี้สุดนี่นะ วันพูกไปปะกั๋นตี้พุทธมณฑลจังหวัดเชียงใหม่ ช่วงเจ๊า ช่วงบ่ายก็ไปปะกั๋นตี้ตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดหนองหาย หรือว่าวัดมงคลวารี ในเมตตาธรรมอาจารย์พระอธิการวุฒิ ประภาโส ครูบาบุญกำนะ ตุ๊ปี๋หลวงสมภารเจ้าวัด อ้าว วันนี้จบเวลา ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเด้อ อู้ผิดอู้ถูกอันใดขอสุมัยกับเจ้าปี้นายน้อง ป้อน้อยป้อหนาน ป้อจานลำวัดตวย จันทร์หน้าปะกั๋นใหม่ ส่งงานหื้อน้องเจเจเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง